มีแนวโน้มว่าจะมีก๋านปรับเปลี่ยนรายก๋าน ต้านบิ๊กบอสโทรมาแต่เจ๊า โทรมาเมื่อต๋อนบ่าย ว่ารายก๋านตั๋วเก่านี้อาจจะมีก๋านขยับขึ้น หรือว่าจะอยู่ตี้เก่าก็บ่ฮู้เตื้อเน่อ เอ้า อย่างใดก็ว่ากั๋นมา ก้อยว่ากั๋นแหมกำนึ่งเนาะ อาจจะเป๋นคืนวันปุ๊ด แต่ว่ารายก๋านก็จื้อเก่านะ ธรรมะเพื่อชุมชนนั้นนะ เถิงเป๋นวันจันทร์ก็รายก๋านก็จื้อเก่านั้นนะ ธรรมะเพื่อชุมชนนั้นนะ ศรัทธาญาติโยม อันนี้อาจจะมีก๋านปรับเปลี่ยนรายก๋าน อาตมาจะอยู่ตี้เก่า หรือว่าจะขยับขึ้นมาเป๋นวันปุ๊ด อันนี้ก้อยฟังกั๋นแหมกำเนาะ เมื่อมาปะกั๋นแล้ว ศรัทธาญาติโยม ก็ขอขอบคุณ อนุโมทนาขอบคุณตางสถานีวิทยุต่างๆ ดังนี้ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาปารมีธรรม ต้านอาจ๋ารย์ ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อันนี้ก็ยังบ่ดีเตื้อเน่อ อาจจะใจ๊เวลาแหมประมาณสัก 2-3 วัน สำหรับสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินนี่นะ อาจจะใจ๊เวลาแหมบ่เกิน อาจจะบ่เกินวันพูกวันฮือ อาจจะเรียบร้อย อาจจะดีขึ้น อาจจะได้ใจ๊ก๋าน อาจจะออกอากาศได้ประมาณสัก 2-3 วันนี้ ก็เข้าใจ๋ว่าอาจจะได้ออกอากาศเนาะ อาจจะได้แพร่ภาพออกอากาศละ อันต๋อนนี้ก็ยังบ่ดีเตื้อเนาะ อันนี้เฮาก็ว่ากั๋นไปก่อน สถานีวิทยุคลื่นวัดพระบาทอุดม น้ำบ่อซาวา 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาปารมีธรรม พระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ แล้วก็ต้านอาจ๋ารย์เจริญ โชติธัมโม แล้วก็ตุ๊ปี้โจ้ ตุ๊ปี้โจ้เนาะ ฮ่วมกั๋นสามอำเภอ ฝาง ไชยปราการ แม่อาย สถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ 98.75 เมกะเฮิรตซ์ โดยเมตตาปารมีธรรมของหลวงป้อ ของหลวงป้อวาปีวรมานิต แล้วก็ต้านอาจ๋ารย์ชวลิต ชัยวังโส สถานีวิทยุ 106.25 มนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาปารมีธรรมของหลวงป้อมงคลวิสิทธิ์ แล้วก็ต้านปลัดอุทัย ทั้งสองต้าน สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยความเอื้อเฟื้อของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุแม่วางเรดิโอ สถานีวิทยุบ้านแป้นเรดิโอ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง แล้วหลายสถานีตี้ลิงก์สัญญาณไป อ้าว อนุโมทนากับเจ้าหน้าที่ทุกสถานีเนาะ มาปะกั๋นวันนี้ เป๋นวันปุ๊ดตี้ 8 มิถุนายน พุทธศักราช 2565 เดือน 9 เหนือ เดือน 7 ใต้ ออกมานี่ 9 ค่ำ พร่ำว่าเป๋นวันปุ๊ด เอาละ เดือนเก้าออกมาแล้ว ศรัทธาญาติโยม เปิ้นก็จะมีก๋านเลี้ยงป้อบ้าน อันนี้ประเพณีดั้งเดิมของจาวเหนือล้านนาเฮา เช่นว่าเลี้ยงป้อบ้าน เลี้ยงปู่ย่า เริ่มกั๋นแล้วนะ เลี้ยงปู่ย่า เลี้ยงผีฝาย เลี้ยงผีมด ผีเมง คือผีประจ๋ำตระกูล เลี้ยงผีมด ผีเมง เลี้ยงป้อบ้าน เจ้าตี้เจ้าดิน เจ้าฝนแสนห่า เจ้าฟ้าแสงสี ดู ปู่ย่าปู่ยี่ เจ้าตี้เจ้าแดน มันจะมีหลายๆ อย่างอะเนาะ ศรัทธาญาติโยม ช่วงเดือนเก้านี่นะ ก็ต๋ามประเพณีดั้งเดิมก็จะไปหื้อได้สูญหายเน่อ ศรัทธาญาติโยมเฮา จะไปได้สูญหายประเพณีสรงน้ำวัดต่างๆ ก็เริ่มมีกั๋นนะ ศรัทธาญาติโยม ตะวานี่ก็หลายตี้เน่อ ตะวานี่ก็ ตังวัดน้ำดิบก็มี ตังสายเฮานี่ก็ วัดดอนจื้น วัดเหล่าป่วยเฮานี่ ตะวานะ วัดตังลี้ก็ตังแม่อี่ไฮ เนี่ย แม่คุณไฮเนาะ แม่อี่ไฮก็มันบ่ใค่เหมาะไปแต๊ แม่คุณไฮ ตะวานี่นะ หลายตี้หลายตางเน่อ เปิ้นก็จัดกั๋นบ่กว้าง เปิ้นจัดกั๋นบ่กว้าง ถ้าเป๋นอย่างกู้เตื้อนี่เปิ้นนิมนต์หัววัดหัววาแล้วเหรอ แม่อี่ไฮนี่นะ แม่คุณไฮนี่นะ เอา กู้เตื้อนี่เฮาไปกิ๋นแก๋งผักป้อก๊าปู้นละโล ไปกิ๋นแก๋งผักป้อก๊า ไปกิ๋นแก๋งดูกก้านเตาะแต๊ะ บ่าแหะตกขุมปู้นนะ เออ แต่ว่าปี๋นี้เปิ้นบ่เถิงเนาะ แล้วก็เดือนเป็งเดือนหน้านี่ก็จะหลายตี้เน่อ เดือนเป็งก็บ้านห้วยปอนจ๊อย จอมตอง บ้านแปะ เออ นะ หลายตี้อยู่เน่อ ตี้ประเพณีเดือนเก้าเป็งนี่ แต่ตี้เป๋นหลักสำคัญก็คือ วัดพระธาตุสะหลีจอมตอง แล้วก็วัดบ้านห้วยปอนจ๊อย เออ นั่น นี่ก็ ตี้เป๋นหลักแต๊ๆ ต๋ามเฮาเป๋นละอ่อน เป๋นละอ่อน เปิ้นก็ไปเดือนเก้าเป็งเนี่ย งานเดือนเก้าเนี่ย ไปบ้านห้วยปอนจ๊อย จากห้วยปอนจ๊อยก็ล่องลงจอมตอง บ่าเดี่ยวนี้ก็ประเพณีต่างๆ ก็นักขึ้นมา นักขึ้นมา ก็ไปตรงกั๋นพ่อง อะหยังกั๋นพ่องเนาะ อันนี้ก็อาตมาภาพก็เอามาอู้มาจ๋า หื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น มาปะกั๋นวันนี้แล้ว อาตมาภาพ วันนี้จะมาเล่า วันนี้อาตมาภาพจะเอามาลัยชีวิตนะ มาลัยชีวิตนี่ก็เป๋นละครเรื่องนึ่งเหมือนกั๋น เปิ้นฮ้องว่ามาลัยชีวิต เปิ้นส่งมา ละครหรือว่ามาลัยชีวิตนี้ก็เป๋นเรื่องเมินมาละ บ่ต่ำกว่า 40-50 ปี๋ตี้เปิ้นแต่ง เปิ้นประพันธ์ขึ้นมา บทประพันธ์เนี่ยใผก็บ่ฮู้ละ แต่อาตมาก็จ๋ำได้ สมัยทีมงานสมเจตนา ทีมงานสมเจตนา โดยสมัยนั้นก็มีอาโชคชัย คุณอาโชคชัย เดชาชัย แล้วก็อานิพนธ์ ดำรงศิลป์ อาพัชรินทร์ วุฒิเจริญ นี่ หลายต้านได้เปิ้นทำเป๋นเรื่องมาลัยชีวิต หรือละครสะท้อนชีวิตขึ้นมา วันนี้อาตมาภาพก็จะเอาละครหรือว่ามาลัยชีวิตเนี่ยมาเล่าหื้อกับศรัทธาญาติโยม คือจื้อเรื่องของมาลัยชีวิตเรื่องนี้ จื้อว่ากรรมของไอ้ค่อม เออ กรรมของไอ้ค่อม เรื่องกรรมของไอ้ค่อมนี้จะเป๋นอย่างใด ก็เจิญจวนคณะศรัทธาญาติโยมได้ฟังกั๋นลำดับต่อไปเนาะ เมินมาละ ยังมีครอบครัว ครอบครัวของลุงแก้วป้าคำ ลุงแก้วป้าคำเนี่ยก็มีลูกสาวก่ำลังหมอกหน้าฮักเนี่ย จื้อว่าสีฟ้า ศรัทธาญาติโยม มีลูกสาวจื้อว่าสีฟ้า แล้วก็มี มีลูกจ้างเอ้ยเนาะ ถือว่าเป๋นลูกจ้าง เป๋นลูกจ้างเยียะก๋านหื้อกับลุงแก้วป้าคำเนี่ย จื้อว่าไอ้แก้ว ไอ้แก้วนี่เป๋นคนพิก๋าน เป๋นคนหลังค่อม ไอ้แก้วนี่ก็เลยได้เป๋นลูกเลี้ยงของเปิ้นน่ะ ถือว่าเป๋นลูกเลี้ยงของลุงแก้วป้าคำเหมือนกั๋น จื้อไอ้ค่อมแก้ว หรือว่าไอ้แก้วหลังค่อมนะ บ้านเฮาฮ้องว่าไอ้แก้วหลังค่อม หลังค่อมก็คือหลังก่องนั่นนะ อยู่ในหลังก่อง คย นั่นเนาะ ลุงแก้วป้าคำก็ฮักไอ้ค่อมแก้วนี่เหมือนลูก มีอยู่ครั้งนึ่ง ในต๋อนนั้นเนี่ย สีฟ้าอายุได้ประมาณ 10 ขวบ แต่ไอ้ค่อมแก้วนี่ก็เป๋นบ่าว หรือว่าเป๋นบ่าวจิ๊ดลิดเนี่ย ประมาณอายุ 14 15 เอาง่ายๆ เนาะ ก็อยู่มาวันนึ่งก็มีโจ๋รมาปล้น ศรัทธาญาติโยม มีโจ๋รมาปล้นลุงแก้วกับป้าคำนี่ เมื่อมีโจ๋รมาปล้น ลุงแก้วป้าคำก็ขัดขืน เมื่อขัดขืนก็ถูกโจ๋รเนี่ยบุบตี๋ จ๋นต้องยอมบอกตี้ซ่อนทรัพย์สิน ต้องยอมบอกตี้ซ่อนทรัพย์สินว่ามีอะหยังพ่อง หมู่ขโมยนี่ก็ลักปล้นเอาหมดอะ อะหยังมี จ๊างม้างัว บ่ใจ้จ๊างม้า งัวควาย ขโมยก็เอาไปหมด แล้วไปบ่ปอ ก็ยิงลุงแก้วกับป้าคำต๋าย ส่วนว่าไอ้ค่อมแก้วนี่ก็ได้อุ้มเอาสีฟ้า ซึ่งต๋อนนั้นสีฟ้าอายุได้ประมาณ 10 ขวบ อุ้มหล่น สีฟ้าก็ ไอ้แก้ว ป้อแม่อี่น้องต๋าย ป้อแม่สีฟ้าต๋าย เออ ฟั่งอะหยังเตื้อ ข้าจะเอาตั๋วรอดไปยอดชัยก่อน เออ อ้ายจะปาไปหลบอยู่ตี้ดีก่อน แล้วค่อยมาแก้ไขเรื่องศพของป้อแม่ ไอ้ค่อมแก้วนี่ก็ปาสีฟ้าเนี่ยไปอยู่ตี้กระท่อมนะ ความจริงไอ้แก้วนี่ก็อยู่เป๋น ไปอยู่ไปแป๋งกระท่อมไว้ ก็เอาสีฟ้าเนี่ยไปอยู่ในกระท่อมตี้ตั๋วได้แป๋งไว้ แล้วก็เมื่อเสี้ยงคืนนั้น ก็มาส่งสการตานคาบ ป้อแม่ของสีฟ้า ก็คือลุงแก้วกับป้าคำนี่ จากนั้นมาไอ้ค่อมแก้วเนี่ยก็เลี้ยงสีฟ้านะ เลี้ยงสีฟ้าจ๋นเป๋นสาว เลี้ยงสีฟ้าจ๋นเป๋นสาว ทีนี้ไอ้ค่อมแก้วนี่ก็ฮัก คือฮักเหมือนน้องสาว เออ บ่อยากจะหื้อใผมาข้องแวะกับสีฟ้าเอกอะ มีอยู่ครั้งนึ่งสีฟ้านี่ก็ได้ขออนุญาตไอ้ค่อมแก้ว ว่าไอ้แก้ว ฟ้าอยากจะไปทำงานตี้กรุงเทพฯ ไอ้ค่อมแก้วนี่ก็เลยบอกว่า โอ้ บ่ถ้าไปแล้วฟ้าเหย อยู่เนี่ย อ้ายจะฮับเลี้ยง อ้ายบ่หื้อได้เป๋น อ้ายบ่หื้อได้ตุ๊กข์ได้ยากอันใดอะ ฟ้าบ่ต้องไปเยียะก๋านอะหยังละ เพราะว่าอ้ายฮักอ้ายห่วง บ่ใจ้ว่าห่วงเป๋นเชิงอันบ่าวสาว บ่ใจ้ ฮัก เพราะว่าอ้ายก็ฮักสีฟ้าเหมือนน้องสาว บ่ต้องไปละ อยู่กับอ้ายเนี่ย อ้ายจะฮับเลี้ยง เอกอะ แ แต่ฟ้าใค่ไปอยู่ ใค่ไปทำงานตี้กรุงเทพฯ นะ อ้ายแก้ว อ้ายแก้วอนุญาตเต๊อะ ฟ้าขอสัญญาว่าฟ้าจะบ่ไปทำตั๋วเหลวไหลอะหยัง แล้วฟ้าจะบ่ฮักป้อจายคนใด เพราะว่าฟ้าก็มีใจ๋ฮักอ้ายแก้ว ฟ้าจะฮักอ้ายแก้วคนเดียว หันแหละ แต่ว่า ลิ้นมีดูกนะ ลิ้นบ่มีดูกนะ เอ อ้ายว่าบ่ไปอะบ่ อยู่บ้านเฮานี่ก็มีกิ๋นมีใจ๊อยู่ลอ ขาดเหลือหยังอ้ายจะเอามาหื้อ เปื้อน้องสาวคนดีของอ้าย แต่ฟ้าขอไปทำงานเต๊อะอ้ายแก้ว ถ้าฟ้าทำงานแล้วฟ้าจะส่งเงินมาหื้ออ้ายแก้ว ฟ้าจะบ่ไปเอี่ยวผับเอี่ยวบาร์ บ่ไปตี้ไหนอะ บ่ไปกรุงเทพฯ ลาตงลาตีหยังสักอย่างอะ ฟ้าจะส่งเงินหื้ออ้ายแก้วเป๋นประจ๋ำ อ้ายแก้วเจื้อเต๊อะ ฟ้าขอสัญญาว่าฟ้าบ่ฮักใผไปกว่าอ้ายแก้ว ฟ้ามีอ้ายแก้วคนเดียวตี้เป๋นตึงอ้าย ตึงป้อ ตึงแม่ ฟ้าจะบ่ลืม ขอหื้ออนุญาตหื้อฟ้าไปทำงานเต๊อะ อ้ายค่อมแก้วก็อนุญาต แล้วก็สั่งเสียว่า อย่าไป อุ๊ย อุ๊ย ลำโพงมันปิดคนเดียวมา จะไปคบคนอื่นเน่อ ลำโพงมันปิดคนเดียว บ่ถ้าเปิดละ บ่ถ้าเปิดละ มันดังหลายเตื้อละ อัน จะไปคบคนอื่นเน่อ ก็สั่งเสียกู้อย่าง สีฟ้าก็ฮับปาก จ๋นสีฟ้าได้เข้าไปทำงานอยู่ตี้กรุงเทพฯ ศรัทธาญาติโยม ต๋อนนี้เป๋นนางสาวสีฟ้าเต๋มตั๋วแล้วลอ สีฟ้านี่นะ ไปทำงานตี้กรุงเทพฯ ได้บ่เมินบ่นาน ก็ไปปะใส่เจ๊มาลี นี่ เจ๊มาลีก็ โอ้ สาวบ้านนอก เอกอะเนาะ สาวเหนือ สาวบ้านนอก มาอยู่ตี้นี่ ถามจื้อหยัง ชื่ออะไร เอ๊ะลอ เจ๊มาลีนี่เป๋นไทยลอ หนูชื่ออะไรจ๊ะ ชื่อสีฟ้าค่ะ เนี่ย โอ้ ชื่อก็งาม นามก็เพราะ เอกอะ ก็เอาสีฟ้าเนี่ยไปเลี้ยง แล้วก็หื้อทำงานในบ้านของเจ๊มาลีนั่นนะ ได้บ่เมินบ่นาน สีฟ้าก็ไปปะใส่ป้อจายคนนึ่ง นั่น เฮาตึงว่าละ ศรัทธาญาติโยม เนี่ย ลิ้นบ่มีกระดูกแน่ โดยเจ๊มาลีเป๋นคนปามาปะ แล้วก็บอกว่า สีฟ้า เนี่ย รู้จักเพื่อนสิ เขาชื่อประวิทย์นะ เขาชื่อประวิทย์นะ โอ้ เขาเป๋นเสี่ยร้านทอง นี่ลอ เขาชื่อประวิทย์นะ เขาเป๋นเสี่ยร้านทองตี้ในกรุงเทพฯ นี่แหละ สีฟ้าได้ฮู้ว่านายประวิทย์นี่เป๋นเสี่ยร้านทอง ก็เกิดไปฮักนายประวิทย์ ศรัทธาญาติโยม เกิดไปฮักนายประวิทย์ ประวิทย์ก็ฮักสีฟ้า โอ้ สาวบ้านนอกนี่สวยนะ ไม่เป็นไร มาอยู่กับพี่ พี่จะเลี้ยงดูอย่างดี เอกอะ สีฟ้าก็เลยตัดสินใจ๋ไปแต่งงานกับนายประวิทย์ ศรัทธาญาติโยม อันนี้ต๋ามมาลัยชีวิตนะ อันนี้เนื้อเรื่องของมาลัยชีวิตนะ ศรัทธาญาติโยม อาตมาบ่ได้ว่าหื้อใผนะ เป๋นเนื้อเรื่องของมาลัยชีวิตตี้เปิ้นเขียนไว้ตั้ง 30-40 ปี๋แล้ว อาตมาก็เอามาเล่านะ เฮาต้องอู้กั๋นก่อน เมื่อสีฟ้าได้ไปแต่งงานกับนายประวิทย์แล้ว ก็เลยลืมไอ้ค่อมแก้วไปเลย ศรัทธาญาติโยม ลืมไอ้ค่อมแก้ว ส่วนว่าไอ้ค่อมแก้วเนี่ย ก็ เอ๊ะ สีฟ้าหยังบ่ส่งข่าว ส่งข่าวมาหา เป๋นจาใดเป๋นต๋ายฮ้ายดีอย่างใด สีฟ้าบ่เขียนจดหมายมาเลย บ่โทรศัพท์ บ่ส่งลงส่งไลน์ บ่ส่งจดหมงจดหมายหยังมา เอ๊ะ ไปอย่างใดหา ได้กี่ปี๋แล้วเนี่ย ได้เป๋น 4-5 ปี๋แล้วบ่ปิ๊กคืนมา กาว่าเปิ้นปาไปขายจ๊ะ กาว่าเปิ้นฆ่าต๋ายจ๊ะ อย่างใดจ๊ะ นี่ ไอ้ค่อมเกี้ยวนี่ก็เลยตัดสินใจ๋ เข้ากรุงเทพฯ เข้ากรุงเทพฯ เปื้อไปเซาะหาสีฟ้า ศรัทธาญาติโยม ความฮักเนาะ ศรัทธาญาติโยม ความฮักนี้ เปิ้นบอกว่าไปจ๋นได้ ไปจ๋นได้ด้วยใจ๋ฮักนางเนี่ย เปิ้นว่านั้นในเพลงของป้อหนุ่มเมืองไพรว่าไปจ๋นได้เพราะใจ๋ฮักนาง ไอ้ค่อมเกี้ยวนี่ก็บุกไปเถิงกรุงเทพฯ ไปเซาะหาสีฟ้า ไปถามซอกไหนซอยไหนต๋ามนักร้องซอยบุปผาสวรรค์กา ไปเซาะหาสถานตี้ต่างๆ ก็ในตี้สุดก็ไปปะกับสีฟ้า ก่ำลังเดินควงกับนายประวิตร ไอ้ค่อมเกี้ยวนี่ก็จ๋ำได้นี่ เพราะว่าเลี้ยงมากับมือเนาะ จ๋ำได้ ก็เลยเข้าไปหาสีฟ้า อ้ายมาตวยหา ปิ๊กไปบ้านเต๊อะน้อง ใคร ใครเป็นน้องแก ฉันไม่ใช่ชื่อน้อง ฉันไม่ใช่น้องแกนะ ฉันเป็นสาวกรุงเทพฯ ฉันไม่ได้เป็นสาวบ้านนอก ฉันไม่ได้มีเพื่อนหลังค่อมคนนี้ ฉันไม่เคยรู้จัก คนหลังค่อมอย่างนี้ฉันไม่เคยรู้จัก แน่ ศรัทธาญาติโยม หันก่อ เงิน เงินแล้วก็ความหลง ศรัทธาญาติโยม สีฟ้า น้องจ๋ำอ้ายบ่ได้กา ไอ้ค่อมเกี้ยวตี้เกยเลี้ยงน้องมาตั้งแต่น้อย บ่าเดี่ยวนี้น้องว่าน้องอันสัญญาว่า น้องจะส่งจดหมาย จะส่งเงินมาหื้ออ้าย เป๋นจาใดว่าน้องเงียบหาย ฉันไม่ได้รู้จักแก แกเป็นใคร ไอ้ค่อมบ้า ไอ้ค่อมบ้า ฉันมีสามีแล้ว นี่ไง นายประวิตรนี่ก็ทำกลางแหละ เฮ้ย จะมาจีบเมียกูเหรอ เดี๋ยวกูยิงนะโว้ย ใช่พี่ ไอ้ค่อมบ้าเนี่ย มาจากไหนก็ไม่รู้ อยู่ๆ ก็จะชวนน้องกลับ น้องไม่เคยรู้จักมัน ไปเว้ย ไป อย่ามาอยู่ที่นี่ เดี๋ยวกูยิงทิ้งเลยนี่ สีฟ้า เยียะหยังสีฟ้าเถิงเปลี่ยนไป ไอ้ค่อมเกี้ยวเนี่ย เลี้ยงสีฟ้ามาตั้งแต่น้อย แล้วก็เลี้ยงสีฟ้าอย่างดิบดี สีฟ้าว่าจะบ่ลืมอ้าย เยียะหยังฟ้าต้องมาลืมอ้ายตวย ฉันไม่ได้รักแก ฉันไม่ได้รู้จักแก คนค่อมบ้า ไป ไปเดี๋ยวนี้ ถ้าไม่ไปอ่ะ ฉันจะให้สามีฉันยิงนะ โอ้ หัวอกไอ้ค่อมเกี้ยวเหมือนจะแตก ศรัทธาญาติโยม สีฟ้าเหย คนเฮาลืมหยังลืมได้ อย่าได้ลืมกำพืชของตั๋วเก่าเน่อ อ้ายจะบอกหื้อ คนลืมกำพืชของตั๋วเก่า ย่อมจะบ่ได้ดีภายปายหน้า จะมาพูด ฉันไม่ได้รู้จักแก คนพิการที่ไหนก็ไม่รู้ อั้นก็ดีละ เมื่ออ้ายได้มาปะกั๋นตี้นี่แล้ว บ่าเดี่ยวนี้อ้ายก็จะลาสีฟ้าไว้เปียงเต้าอี้ แล้วหวังว่าเฮาคงจะบ่ได้ปะกั๋นแถม ก็ไม่ต้องเจอไง ยังไงยังไงอ่ะ ฉันก็ไม่รู้จักแกหรอก ไอ้ค่อมบ้า ทำความผิดหวัง ความชอกช้ำ ความเจ็บ ความปวด หื้อกับไอ้ค่อมเกี้ยว ศรัทธา ไอ้ค่อมเกี้ยวก็ปิ๊กมา ปิ๊กมาก็เขียนจดหมายไว้ แล้วก็จบชีวิตด้วยก๋านแขวนคอต๋าย ศรัทธาญาติโยม ไอ้ค่อมเกี้ยวนี่นะ เมื่อเขียนจดหมายละไว้ เผื่อสีฟ้าจะปิ๊กมาเมื่อใด ก็หื้ออ่านจดหมายนี้ แล้วก็บ่ได้หันกั๋นแถมซ้ำ ไอ้ค่อมแก้วนี่ก็จบชีวิตด้วยก๋านแขวนคอต๋าย อยู่ได้บ่เมินบ่นาน นายประวิตรเนี่ย ก็ได้ไปมีเมียน้อย จื้อนางสาวชบา นะ ก็บอกว่า สีฟ้า เธอกับฉันน่ะ อยู่ด้วยกันไม่ได้แล้ว ฉันจะให้เงินเธอก้อนหนึ่ง ไปจากชีวิตฉันสักที พี่ประวิตร ทำไมเล่นอย่างนี้ พี่ประวิตรหลงเมียน้อยจนลืมฟ้าเหรอ ฉันกับเขารักกันมานานแล้ว ก่อนที่จะมาพบเธออีก ไปจากชีวิตฉันซะเถอะ อย่ามาอยู่ที่นี่อีกเลย ฉันจะให้เงินเธอก้อนหนึ่ง เอาเงินฟาดหัว แล้วก็จ๋ำหื้อสีฟ้าเนี่ยไป เอาล่ะ ศรัทธาญาติโยม กำนั้นเนี่ย สีฟ้าก็มากึ๊ดเถิงไอ้ค่อมแก้ว เอาล่ะ เปื้อกึ๊ดใจ๋ได้ เปิ้นว่าเปื้อฮู้ปอขวาย เปื้ออายก็ปอเต้า ก็มากึ๊ดหาไอ้ค่อมแก้ว ก็ตั้งจิตตั้งใจ๋ว่าจะไปขอสุมาไอ้ค่อมแก้ว ก็เลยขึ้นรถไฟจากกรุงเทพ สถานีหัวลำโพง ปิ๊กไปยังบ้านเก่า ซื้อข้าวซื้อของเปื้อจะเอามาหื้อไอ้แก้ว แล้วจะมาขอขมาไอ้แก้ว แต่เมื่อปิ๊กมาก็ต้องมาหันในจดหมาย ในจดหมายนั้นก็เขียนว่า สีฟ้า ถ้าสีฟ้ามาเมื่อใดก็มาอ่านจดหมายนี้ แล้วสีฟ้าก็จะบ่ได้ปะตั๋วอ้ายแถมเลย จาตินี้อ้ายบุญน้อย อ้ายเลี้ยงสีฟ้าไว้แล้ว แต่ว่าสีฟ้ากลับไปหลง ไปหลงเงิน ไปหลงสีแสง ไปหลงในกรุง จ๋นลืมไอ้ค่อมคนนี้ ต่อจากนี้ไป ขอหื้อสีฟ้ามีความสุข อย่าได้มีตุ๊กข์โศกโรคภัย ผัวเป๋นไฟ เมียเป๋นน้ำ เมียเป๋นไฟ ผัวเป๋นน้ำ ส่วนอ้ายนั้น บ่ต้องถามว่าอ้ายอยู่ไหน อ้ายได้มอบร่างไว้ถวายวัดไปแล้ว แล้วก็ตังสัปเหร่อเปิ้นก็จัดก๋านไปแล้ว ขอหื้อสีฟ้าอยู่ดีมีสุขเต๊อะนะ ไอ้ค่อมแก้ว สีฟ้าเป๋นลม ศรัทธาญาติโยม เป๋นลมไห้สะอึกสะอื้น แล้วในตี้สุดนั้นน่ะ สีฟ้าบ่มีตี้เปิ้งแล้วนี่ ก็เลยไปบวชเป๋นชี ไปบวชเป๋นแม่ชี อยู่ตี้วัดแห่งนึ่งในจังหวัดนั้น อันนี้แหละศรัทธาญาติโยม อาตมาภาพเอาเรื่องของมาลัยชีวิตนี้มาเล่า บ่ใจ้ว่าอาตมาจะว่าหื้อใผ อาตมาเอามาเล่าเปื้อเป๋นคติ อุทาหรณ์ เตือนอกเตือนใจ๋สำหรับคนทั่วไป ตี้ไปหลงในฮั้วในเวียง ไปหลงในกรุง จ๋นลืมเปื้อนลืมฝูง ในตี้สุดเผื่อว่ายามอับจ๋นไปแล้ว ก็บ่ได้อะหยังขึ้นมา ในตี้สุดก็ต้องไปบวชเป๋นแม่ชี แล้วก็บ่สึกแถมเลยสำหรับแม่ชีสีฟ้า เอาละ วันนี้อาตมาก็เอาเรื่องมาลัยชีวิตอะหยังมาเล่าหื้อกับศรัทธาญาติโยมได้ฟังกั๋นเนาะ แถมประมาณเดือนหน้า ก็จะเป๋นเข้าพรรษาแล้วเน่อ ศรัทธาญาติโยม เดือนหน้านี่ก็จะเป๋นช่วงเข้าพรรษาแล้ว ศรัทธาญาติโยมก็จะได้มีก๋านอาบน้ำฟังธรรมกั๋นเนาะ ปี๋นี้ได้ยินว่าเปิ้นจะเปิดโอกาสหื้อตางวัดตางวาได้ทำบุญกั๋น ก็ขอหื้อมันเป๋นอย่างอั้นเต๊อะเนาะ ขอโรคโควิด อย่าได้กลับมาแถมเลย เฮ้อ บ่าเดี่ยวนี้ก็จ๋างไปนักแก่ ศรัทธาญาติโยม บ่าเดี่ยวนี้นะ ก็จ๋างไปนักแก่ละ เรื่องของโรคโควิดต่างๆ บ่าเดี่ยวนี้ก็มีพ่อง มีประปราย บ่เหมือนช่วงปี๋ใหม่ ช่วงปี๋ใหม่นะ ศรัทธาญาติโยม อันนี้อาตมาว่า อู้ย ช่วงปี๋ใหม่ ช่วงสงกรานต์ตี้ผ่านมาเนี่ย ก่อนสงกรานต์เนี่ย โรคโควิดมันหยังมาระบาด ระบาดแต๊ ระบาดว่า เป๋นกั๋น บ่ว่าบ้านเปิ้นบ้านตั๋ว ลงกั๋นเป๋นแปเป๋นแป ศรัทธาญาติโยม อ้าว ลงกั๋นเป๋นแปเป๋นแป แม้อาตมาภาพก็ต้องกักตั๋ว เพราะเจเจเป๋น ย้อนยุคไปนะ เจเจเป๋น อาตมาก็เลยต้องกักตั๋ว เพราะเขากับอาตมาไปไหนไปตวยกั๋น เออ ก็เลยต้องโดน แล้วก็จากนั้น บอกเหมือนปี้อ้ายนั่นน่ะ ดีเจมันอะหยัง เป๋นแก่นต๋าอะหยัง บอกอะไร เพราะว่าเจเจนี่เป๋นแก่นต๋าหื้ออาตมา เรื่องมัน เจเจนี่เป๋นแก่นต๋าหื้ออาตมา เออ อาตมาก็ไปไหนก็ต้องอาศัยเจเจ เป๋นตั๋วนำหื้อ เยียะ ในนี้พอเจเจเป๋นมาปุ๊บ อ้าว อาตมาก็ต้องพักละ เอาแล้ว กำนั้นก็ฟังตางในบ้านก็ บึกคนนั้นเป๋น บึกคนนั้นเป๋น เอาแล้ว อย่างตี้อาตมาว่านั่นนะ เอาห้อยประตู๋ก็เติ้งเยิ่งตั้งย่าง อย่า ใค่เน่อ เออ ใค่มินิเน่อ มาแม่มินิเน่อ เออ เอาช่วงตี้แล้วมา จ๋นมาเถิงพฤษภาเนี่ย จ๋นมาเถิงพฤษภา ก็ยังเป๋นอยู่ คนตังหลายก็ยังเป๋นกั๋นอยู่ เป๋นกั๋น โอ้ ได้ใค่แวดบ้านน่ะ ศรัทธาญาติโยม บ้านอาตมา ในหมู่บ้านอาตมานะ ได้ใค่จอดหมู่บ้านน่ะ ศรัทธาญาติโยมว่า สุมา ศรัทธาญาติโยมเต๊อะ มันจะจามโดยด่วนแล้วมัน เออ สุมาเต๊อะ ก็แวดบ้านแวดจองอะ ศรัทธาญาติโยมว่า เฮาลาดต๋ามลา เฮาไปกุมบาตร เฮาไปบิณฑบาต ดักวิด เอา บางทีก็ได้มาพ่องก็เอาปั๋นเปิ้นพ่อง อะ ทีได้เป๋นข้าวมันกา ได้เป๋นขนมกา ก็ปั๋นเปิ้นไปพ่อง อะ ตั๋วได้กิ๋นพ่อง แบ่งเปิ้นพ่อง ปั๋นศรัทธาญาติโยมไปหั้นตวยอะ เอาคนนั้นเป๋น คนนี้เป๋น เอาลาดต๋ามลา ปี๋ใหม่ดักวิดดักวอย งานประเพณีบ้านอาตมา วันตี้ 16 เมษาก็เลยกล่อยไปเหีย ศรัทธาญาติโยม เพราะว่าคนในหมู่บ้าน ญาติโยมในหมู่บ้านติด แวดบ้านแวดจอง งานประเพณีบ้านอาตมาก็เลยกล่อยไปเลย กะทีก็ หลวงพ่อนิพนธ์ก็จะไปนะ กะทีหลวงพ่อนิพนธ์ก็จะไป ตังอาจ๋ารย์สมัครก็จะไป ปอมาคืนกั๋นหมด คืนกั๋นว่าเบิกเบ้อเบิกเบอ เพราะว่าไม่สามารถจะไปได้ เพราะว่าโควิดมันระบาด เฮาก็บ่จ้างจะว่าเปิ้น บ่าเดี่ยวนี้ถือว่า เออ เข้าเกณฑ์ดีไปละ เกือบจะบ่มีละ แล้วปี๋นี้เปิ้นก็จะเปิดวัดเปิดวาแล้วนะ ศรัทธาญาติโยมก็จะได้มีโอกาสอาบน้ำฟังธรรมกั๋น เนาะ ทีนี้ลุงไพบูลย์ก็ส่งธรรมแล้วนี่ ลุงไพบูลย์ เสาสิงห์ ก็ส่งธรรมแล้วนี่ ฮู้สึกว่าปี๋นี้มีธรรมอยู่สองกั๊บก่ะ มีธรรมอยู่สองกั๊บ เรื่องก๋ำพร้างัวตอง กับเรื่องจ๊างเจ็ดหัวดอกบัวปันกาบ อีกกะหา เออ เรื่องจ๊างเจ็ดหัวดอกบัวปันกาบกับก๋ำพร้างัวตอง หั้น วันนั้นลุงไพบูลย์ เอามาเสนอ เอามาตี้วัดอาตมา แต่ว่าอาตมาภาพก็บ่ได้ฮับเตื้อ เพราะว่าเจ้าอาวาสเปิ้นบ่อยู่ อาตมาก็ฝากเบอร์ไปหื้อเปิ้นหั้นละ ฝากเบอร์ตี้ลุงไพบูลย์ ถ้าลุงไพบูลย์ฟังอยู่เน่อ อาตมาฝากเบอร์ไว้เปิ้นละ ถ้าจะใดเปิ้นจะเอา เปิ้นโทรหาลุงไพบูลย์เน่อ เฮ้ย ถ้าจะไปส่งธรรมก้าลุงไพบูลย์ วางนี้ถ้าจะส่งธรรมจ้าละวันนะ ลุงไพบูลย์นะ ดอยหลงดอยหล่อนี่มานี่หมดอะนี่ ลุงไพบูลย์กิ๋นเลียบนี่ ส่งธรรมนี่นะ เออ ปี๋ตี้แล้วเปิ้นบอกว่าเปิ้นบ่ได้มา เปิ้นผ่าตัดลิ้นหัวใจ๋ เปลี่ยนลิ้นหัวใจ๋อี้ก้าลุงไพบูลย์ แต่ปี๋นี้เปิ้นมาได้ละ เปิ้นก็เลยส่งธรรมต๋ามปกติของเปิ้น เออ ก็วันนั้นได้อู้กั๋น อู้กั๋นปอสมควรแก่เวลา เปิ้นก็ไปหลายตี้เนาะ ลุงไพบูลย์ เป๋นก๋ำลังใจ๋เน่อ ลุงไพบูลย์เน่อ ก็จะได้มีก๋านอาบน้ำฟังธรรมกั๋นในปะสานี้ ก็หวังว่าคงจะได้ม่วนได้งานหน่อย ปะสาตี้แล้ว ศรัทธาญาติโยม จ๋างเหลือแก๋งบ่ได้ใส่เกลือกั๋น เออ จ๋าง จ๋างเหลือแก๋งบ่ได้ใส่เกลือ เพราะหยัง โอ้ ไปวัดไปวาก็บ่ได้ไปดี เอาของไปตำอะ ศรัทธาญาติโยม แป๋งฮ้านไว้ เอาของไปตำ ตำ ตำ ป้อนก็บ่ได้ ศรัทธาญาติโยมว่า เอา เปิ้นบ่หื้อชุมนุม เปิ้นบ่หื้อชุมนุม เปิ้นบ่หื้อชามน้ำ เออ เฮ้อ เปิ้นตึงบ่หื้อได้ชุมนุม บ่หื้อได้ชามน้ำ บ่หื้อได้ปะใผ เอาของตำ ตำบ่ ยังบ่ได้ตำในวัดนะ ศรัทธาญาติโยม เอาฮ้านไปตั้งไว้นอกวัดปู้นน่ะ เออ แล้วหื้อศรัทธาใส่ ใส่แล้วก็เมือ เมียพระเจ้าพระเจ้าก้านหมด เออ ปี๋ตี้แล้วนี่นะ พระเจ้าพระเจ้าบอกว่าวัดใดอะ พระพุทธรูปเฮานี่นะ พระเจ้าอันนี้นะ ก้านเข้าหมด ศรัทธาญาติโยม อาตมาก็อินดูสารูปพระเจ้า ก็เนี่ยได้มาตรก๋านเปิ้นมาอย่างอั้น เปิ้นขู่เฮาอย่างอั้น เปิ้นบ่หื้อทำอย่างอั้น อย่า เฮาไปฝืนเฮาก็จะโดนนั่นแหละ เออ เฮาไปฝืนเฮาก็จะโดนเปิ้นยับ อย่า ว่าอย่างใดก็บ่ได้ มันเป๋นกฎหมาย เออ ก็จ๋ำเป๋นเอาของไปตำหั้น เออ ว่าใหญ่ ตุ๊มีนี่เน่อ มาเอาคนเดียวเต๊อะ เออ ตุ๊มาเอาคนเดียวเน่อ โอ้ย เอ็นดูตุ๊พระ จ๋ำเป๋นได้มาเอาถาดไปต๊อกยอกต๊อกยอก ต๋ามกู้เตื้อนี่จะมีขะโยมจ้วยลอ เอาปอนแล้วจะมีขะโยมหามไปไว้โฮงครัว เออ พระเณรจะกิ๋นจะฉันอะหยังก็ไปเลือกเอาอะ อันเนี้ยเรียบร้อยแล้ว ไปแล้วเน่อ ปอนก็บ่ได้ปั๋น บางตี้บางแห่ง บางวัดบางวา เออ ญาติโยมไปเต๊อะ กะเดี๋ยวอาตมาจะปั๋นปอนตวยก้น เปิดเครื่องต๋ามสาย เอวังโหนตุ ดีแหละจะในวันนี้ ปู่จารย์ปู่เจิญว่าได้ใจ๊อะ ตุ๊เจ้าปั๋นปอน ออกเครื่องต๋ามสาย โอ้ อินดูศรัทธาญาติโยม ก็หวังว่าปี๋นี้ก็คงจะได้ฟังธรรมเต๋มอิ่มพ่อง ปี๋นี้ก็ล่างว่าบ่มีแทรกซ้อนเข้ามาแถมอี้นะ ถ้าต่อไปมันบ่มีแทรกซ้อนเข้ามาก็จะได้ฟังธรรมกั๋นเต๋มตี้ละ ถ้าว่ามีก๋านฟังธรรมเต๋มตี้ ถ้าเป๋นในช่วงเข้าพรรษา อาตมาอาจจะได้มาค่ำเน่อ อาตมาจะบอกไว้เลย แต่กู้เตื้อเนี่ยอาตมา ถ้าอาตมาจะจัด 2 ทุ่ม อาตมาจะต้องมาประมาณ 2-3 โมงเนี่ย แต่ว่าถ้าว่าในพรรษานี้ ถ้าว่ามีก๋านฟังธรรมเป๋นต๋ามปกตินี่ มีก๋านสวดมนต์ทำวัตรนี่ อาตมาอาจจะได้มาค่ำหน่อย อาจจะมาเถิงประมาณเกือบ 2 ทุ่มปู้นนะ เพราะว่าถ้าเปิ้นฟังธรรมได้ สวดมนต์ได้ ก็จะได้อยู่จ้วยนำศรัทธาญาติโยมได้สวดมนต์ภาวนา กว่าจะได้มาก็คงจะเป๋น 2 ทุ่มปู้นนะ อาจจะจับปอดีอะ 2 ทุ่ม 2 ทุ่มก็เข้ารายก๋าน อันนี้ว่ากั๋นไปก่อนนะ ว่ากั๋นไปก่อน อาตมาภาพอาจจะได้มาค่ำๆ หน่อย อันนี้เฮาก็ก้อยว่ากั๋นแหมกำนึ่ง ศรัทธาญาติโยมก็จะได้มีโอกาสอาบน้ำฟังธรรมกั๋น ถ้าว่ามันบ่มีเหตุก๋ารณ์อะหยัง เฮาก็จะได้ฟังธรรมกั๋น โอ้ บางวัดบางวาบ่ได้ฟังธรรมกั๋น อย่างตี้อาตมาว่าตะเกียะ เพราะปัจจัยอะหยัง โควิด โรคโควิดต่างๆ ก๋านอาบน้ำฟังธรรมก็บ่มี บางตี้เปิ้นก็มี แต่มีก็ยังว่านะ ห้ามคนไปนัก ห้ามคนไปนัก หื้อเปลี่ยนกั๋นคนละศีล ตี้เปิ้นจะมีก๋านฟังธรรมก็เปลี่ยนกั๋นคนละศีล ศีลละตะอั้น ก๋ำกับไว้เลยนะ เปิ้นก๋ำกับไว้เลย วัดใดตี้ฟังธรรมก็ก๋ำกับไว้เลยว่า วัดศรัทธาไปคนละ ไปบางทีก็ศีลละ 10 คน หรือศีลละห้าคน ไปสลับสับเปลี่ยนกั๋น ห้ามไปนั่งหั้น ก็คือตี้วัดอาตมาปี๋แล้วอะ ศรัทธาญาติโยม เดือนยี่เป็งอะ ต๋ามปกติเดือนยี่เป็ง ศรัทธาญาติโยมจะฟังธรรมวันค่ำ แต่ปี๋ตี้แล้วนี่อาตมาปรับเปลี่ยน ใผตี้ฟังธรรมก่อน ตานก่อน ตานแล้วก็ปิ๊ก ก็เหมือนกับไล่เปิ้นน่ะ ตานแล้วก็เมือเหียเน่อ คือต๋ามมาตรก๋านอาตมาก็บ่อยากจะทำ แต่มันมีความจ๋ำเป๋น ศรัทธาญาติโยมอย่าน้อยใจ๋อาตมานะ ปี๋แล้ว อาตมาก็ต้อง เถิงเวลาเตสน์ธรรมแล้วอาตมาก็ต้องขอหื้อปิ๊ก แล้วก็คนใหม่เจ้าก๋านใหม่ก็มา อาตมาจ๋ำเป๋นต้องทำอย่างอั้น ปี๋ตี้แล้ว เตสน์แล้วปิ๊ก เตสน์แล้วปิ๊ก ฟังธรรมแล้วปิ๊ก แล้วก็เจ้าอื่นขึ้นมา ขึ้นมา ปี๋ตี้แล้วอาตมาได้ทำอย่างอี้ ถ้าบ่ทำอย่างอี้ อ้าว เปิ้นจะเล่นงานเฮาแหมละ หื้อคนมาชุมนุมนัก มันบ่ดีแหมละ เยียะ อาตมาก็เลยจัด ศรัทธาญาติโยมก็ว่าจะไปหื้อมันหายนะ ประเพณีเดือนยี่เป็งจะไปหื้อมันหาย เอานะ เมื่อบ่หื้อมันหาย เฮาก็จ้วยกั๋น จ้วยกั๋นทำต๋ามสังคม บ่ต่อต้านสังคม เฮาก็ทำ เอาโยมเขาฟังธรรม สมมติว่าฟังธรรมกั๋นตั๊กสะปอน จบแล้วเอาปอน ปิ๊ก กัณฑ์หิมปานต์ เจ้าภาพกัณฑ์หิมปานต์มาต่อ กัณฑ์หิมปานต์เตสน์จบ ปิ๊ก อาตมาต้องทำอย่างอี้ปี๋แล้ว ก็บ่จ้างจะเยียะหือ บ่อั้นก็เปิ้นจะมาเต็กมาเน่นเฮา อันนี้อู้เถิงปี๋นี้ก็หวังว่าก๋านฟังธรรมก็คงจะราบรื่น คงจะบ่มีหยังละ ก๋านฟังธรรมนี้เนาะ ก๋านฟังธรรมปี๋นี้ก็ขอหื้อราบรื่น อย่าได้มีระลอกใหม่มาแหมนะ หื้อมันตึกเนี้ยเน่อ หื้อมันตึกเนี้ย หื้อมันตึกเนี้ย เอ๊ะ แล้วมันมีแหมนะอาจ๋ารย์ โรคฝีดาษลิง มันเกิดกับลิงปู้น ฝีดาษลิงเนี่ย เปิ้นเรียกว่าฝีดาษลิง มันเกิดกับลิงปู้น มันบ่ใจ้เกิดกับคน นั่น อันนั้นเฮาบ่ต้องไปวิตกกังวลมัน ลิงบ้านเฮาบ่ใจ้มี ลิงบ้านเฮาบ่ใจ้มี เฮาบ่ใจ้ได้เลี้ยงลิง เฮาจะไปเดือดร้อนหยัง ตี้เปิ้นเลี้ยงลิงปู้น เปิ้นก็จะก๋านตั๋วเปิ้น เปิ้นก็จะฮู้ของเปิ้น แต่เฮาบ่ได้เลี้ยงลิง ลิงเฮาบ่มีสักตั๋วนี่นะ อี่วอกบ้านเฮาบ่มีสักตั๋วนี่นะ เฮาจะไปกั๋วหยังละ ฝีดาษลิงอะ ลิงบ้านเฮาบ่ใจ้มี เออ อี้ลู่ เออ อี้ลู่ อันนี้อู้หื้อญาติโยมได้ฟังกั๋นนะ ว่าปี๋นี้ก็ขอหื้อมันราบรื่นเนาะ อย่าได้มีอะหยังมาป้องมาเป๋นมารมากั้นมาขวางเนาะ ขอหื้อเฮาได้ฟังธรรมกั๋นเต๋มอิ่มพ่องเต๊อะ โอ้ ล่าต๋ามล่า 2 ปี๋เข้ามานี่ 2 ปสาเข้ามานี่ บางวัดบ่ได้ฟังธรรมเหียเลย บางวัดเปิ้นบ่หื้อเข้าวัดเหียเลย เออ เนี่ย บางวัดก็อย่างตี้อาตมาว่านะ สิผลัดเปลี่ยนกั๋น ศีลละกี่คน ห้ามหื้อไปจุมนุมกั๋นนัก เพราะว่าจะเป๋นก๋านแพร่เจื้อนะ เอา ว่ากั๋นไป โดยเฉพาะปี๋ตี้ผ่านมา ปสาตี้ผ่านมา บ่ได้ทำบุญกั๋นเต๋มอิ่ม บ่ได้ทำบุญกั๋นเต๋มอิ่ม บ่ได้ทำบุญกั๋นอิ่มกั๋นเต๋ม อย่างตี้อาตมาว่าตะเกียะ เอาของไปไว้หั้นเหีย เอาไว้ในวัดหน้าวิหารยังว่าเต๊อะนะ เอาไปตำไว้นอกวัดปะ ศรัทธาญาติโยม ประตู๋วัดปะ เพราะว่าบางวัดเปิ้นบ่หื้อเข้าเหียเลย เปิ้นกั๋วโควิด เอ้ย เอา อาตมาก็บ่ฮู้เหตุผลกลใดอะ มันเยียะหยัง มันเยียะหยังเนาะ หวังว่าปสานี้เฮาก็คงจะได้ฟังน้ำฟังธรรมกั๋นเต๋มตี้ ได้สวดมนต์ นำศรัทธาก็ได้มาสวดมนต์ นี่วัดของอาตมาเนี่ย ศรัทธาก็เดือดร้อน บ่ได้มาสวดมนต์ คนเฒ่าคนแก่ก็บ่ได้มาสวดมงสวดมนต์กั๋น ปี๋นี้ก็หวังว่าคงจะได้ ศรัทธาญาติโยมก็คงจะได้กลับมาสวดมนต์อย่างเก่าจา ถ้ามันบ่มีอะหยังก็จะได้สวดมนต์กั๋นนะ เออ บ่ได้ทำวัตร ฮะ ตุ๊ลุงป้องอะหยัง บ่ได้สวดมนต์ฮ่วมกั๋นแน่ เอา ตุ๊ลุงอู้สักหน่อย เอา เอา ในตุ๊ลุงเดี๋ยวอู้ออกอากาศหน่อยครับ กราบนิมนต์ครับหลวงลุง โอ้ สาธุ เออ ก็ขอหื้อหลวงลุงหายจากโรคาอาพาธนะครับเน่อ ลูกหลานก็ขอเป๋นก๋ำลังใจ๋หื้อหลวงลุงหายจากโรคภัยไข้เจ็บ หื้อมาเป๋นขวัญใจ๋ของศรัทธาญาติโยมโดยเร็วนะครับ จากก๋านเป๋นห่วงของเกล้ากระผม ลูกศิษย์ลูกหาเนาะ เจเจก็ส่งก๋ำลังจิตก๋ำลังใจ๋หลวงลุงตวยเน่อว่ะ นี่ก็ศรัทธาญาติโยม มันของเยียะอี้เนาะ ก็ขอหื้ออย่าได้มีอันใดมาข้องมาปานแหมเน่อ แหมเดือนป๋ายหน้อยตะกะเนาะ บ่าเดี่ยวนี้ 9 ค่ำ ก็เหลือแถมเดือนกับ 5 วันได้ ศรัทธาญาติโยมจะได้เข้าพรรษาแล้ว เข้าพรรษากี่เดือน เข้าพรรษา 3 เดือน เข้าพรรษาแล้วก็จะมีงานกฐินนะ กฐินแล้วก็จะตั้งธรรมเดือนยี่เป็ง ตั้งธรรมเดือนยี่เป็งแล้วก็จะเข้ากรรม เข้ากรรมแล้วก็จะตานข้าวใหม่ มันตึงมีสับเปลี่ยนกั๋นเยียะ ศรัทธาญาติโยม ก็จะมาสับเปลี่ยนหมุนเวียนกั๋น ประเพณีต่างๆ ประเพณีอะหยังอ่ะ ประเพณีก๋านทำบุญทำตานต่างๆ สรงน้ำพระธาตุ สรงน้ำกู่ครูบา อย่างบ่าเดี่ยวนี้ก็ทยอย ทยอยกั๋น บ่าเดี่ยวนี้ก็จอมตอง เนี่ย ตี้เดือนเก้าเป็งตี้จะเข้ามานี่นะ จอมตองวัดห้วยปันจ๊อย อันนี้เป๋นประเพณีตี้ดั้งเดิมเปิ้นขึ้นมา แล้วก็จากนั้นก็จะเป๋นวัดหลวงศรีเตี้ย วัดพระนอนม่อนจ๊าง วัดน้ำบ่อหลวง วัดดอยหล่อ จากนั้นมาก็ร้องเครือกวาว จากร้องเครือกวาวแล้วก็จะมาต้นเผิ้ง เป๋นตี้สุดท้าย จากนั้นก็จะเข้าพรรษาละ ศรัทธาญาติโยมว่า ก็ขอหื้อศรัทธาญาติโยม เกียมตั๋วเกียมใจ๋ได้ทำบุญกั๋นเน่อ เกียมตั๋วเกียมใจ๋ได้ทำบุญกั๋นเนาะ ก็หวังว่าคงจะได้ทำบุญกั๋นอิ่มกั๋นเต๋มเหียกำนึ่ง เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย ชั่วโมงแรกของรายก๋านสารธรรมยามบ่ายยามแลง ก็จะหมดชั่วโมงละ อาตมาก็คงจะได้ยอบยั้งไปสักกำนึ่ง กำเดียวอาตมาจะมีละครเพลงมาเล่น เปื้อหื้อศรัทธาญาติโยมคลายง่อมคลายเหงา หลังจากตี้บ่ได้ปะกับอาตมามา เป๋นเวลาเกิ่งเดือนปอดี เป๋นเวลาเกิ่งม้างห้างเดือน กำเดียวอาตมาจะมาปะศรัทธาญาติโยม ต๋อนนี้อาตมาขอยอบยั้งไว้เหียกำก่อนเน่อ ก็เดี๋ยวก้อยปะกั๋นใหม่เนาะ แล้วก็หลังจากอาตมาเล่นละครประกอบเพลงแล้ว อาตมาก็จะเปิดสาย ลองเปิดสายว่าจะมีศรัทธาญาติโยมฟังอาตมาอยู่ก่อหาอี้นะ ก็เดี๋ยวก้อยมาปะกั๋นเนาะ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหากเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้ นอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย ก็มาปะกั๋นช่วงตี้สองของรายก๋าน สารธรรมยามบ่ายยามแลง โดยมีต๋นตั๋วอาตมาภาพเกล้ากระผม สามเณรรัก ปัญโญนันท์ ก็มาดำเนินรายก๋าน วันนี้ก็มาแตนเปิ้นเนาะ ก็มาแตนเปิ้น โอ้ ก็บ่ฮู้ว่าวันนี้ศรัทธาญาติโยมจะฟังอาตมาก่อเน่อ สักกำอาตมาจะลองเปิดสาย เพราะว่า โอ้ จะมีใผเปิ้นฟังเฮาก่อหาอี้นะ ใผเฮาก็บ่ฮู้เตื้อเนาะ เพราะว่ามาจัดใหม่ ศรัทธาญาติโยม มาจัดใหม่ก็เลยบ่ฮู้ว่ามีใผฟังเฮาก่อ ก็เดี๋ยวก็ก้อยมาอู้มาจ๋า หื้อศรัทธาญาติโยมได้ฟังกั๋นลำดับต่อไปเนาะ สัญญากับญาติโยมว่าจะเอาละครมาเล่นเป๋นละครเพลง ประกอบเพลง เมื่อศรัทธาญาติโยมได้ฟังละครแล้ว ก็อย่าไปกึ๊ดมาก อย่าไปกึ๊ดว่าอาตมาเนี่ยเป๋นคนทำลายในธรรมะ ทำลายในสิ่งหื้อธรรมะเป๋นส่วนเสีย บ่ใจ้อย่างอั้น หรือว่าอาตมานั้นเป๋นประสาทความดันสูง เป๋นประสาทเสียจิต จะไปว่าอย่างอั้น อาตมาตั้งใจ๋ทำหื้อมันแบบ หื้อญาติโยมได้ฟังกั๋นคลายเครียด เฮาเครียดกั๋นมานักต่อนัก ศรัทธาญาติโยม เครียดสถานก๋ารณ์ เครียดเรื่องต่างๆ เครียดเรื่องนั้นเรื่องนี้ เรื่องครอบครัว เรื่องปัญหา สารพัดปัญหา เฮาก็จะได้คลายเครียดกั๋นไปพ่อง ถึงแม้ว่ามันบ่นัก แต่ก็หื้อมันปอดีปอดี เฮาเครียดมาแล้ว เฮาได้ฟังสิ่งตี้เบาสมองเฮา ก็ศรัทธาญาติโยมก็จะได้คลายเครียดไป ได้ใค่หัวได้หยังไปเนาะ เอาละ อาตมาภาพจะได้นำเอาละครเพลงมาเล่น อ่ะ วันนี้บ่ได้เอาคณะไหนมา วันนี้จะขอแสดงเอง เพราะว่ามันเป๋นเพลงมาแล้วเหรอ เริ่มมาจาก วันนี้ เริ่มมาจากบุปผาสายชน วันนี้อาตมาภาพจะเอาละครในเรื่อง เรื่องของจาวบ้าน ปัญหาของจาวบ้าน ปัญหาของจาวบ้าน เนี่ย บุปผาสายชนขึ้นมาก่อนละ บอกว่า โอ้ย ปัญหาของจาวบ้านเฮานี่นะ ปัญหาตุ๊กอกตุ๊กใจ๋ ตุ๊กบ่มีใผเต้า บ่าเดี่ยวนี้ ตุ๊ก ข้าวก็ยาก หมากก็แปง อะหยังก็เป๋นแปงไปเหียหมด อะหยังก็แปงไปเหียหมด บ่ว่าจะเป๋นน้ำมูกน้ำมัน อะหยังก็แปง คนก็เป๋นโรคพยาธิต๋ายไปกั๋นปอตกปอเสี้ยง บุปผาสายชนก็เลยแหงนหน้าขึ้น ยมบาลเจ้าขา ยมบาลเจ้าขา มาผ่อกั๋นพ่องเต๊อะ ฟังฉันอู้พ่องเต๊อะ ยมบาล ฮู้ก่อ จาวเมืองตุ๊กอกตุ๊กใจ๋ จาวบ้านโลกมนุษย์ตุ๊กอกตุ๊กใจ๋เนี่ย ยมบาลฮู้ก่อ ขอจ้วยกั๋นหน่อยลอ ความตุ๊กข์ความยากเนี่ย คนเฮา คนดีต๋ายไปปอตกปอเสี้ยง มันเป๋นอะหยังล้ำเหลือยมบาลเจ้าขา ยมบาลเจ้าขาว่ะ บุปผาสายชนฮ้องอุทธรณ์มาลอ ยมบาลเจ้าขา จ้วยหน่อยลอ อันเนี้ยปัญหาของจาวบ้าน ศรัทธาญาติโยม อันนี้นะ บุปผาสายชนบอกว่า ขอฟ้องยมบาลกำเต๊อะ แต่สอนคีรีบอกว่า โห ผาเหย ผา ผา ผาไปฟ้องยมบาลนะ ผาฟ้องไปเต๊อะ แต่อ้ายเนี่ย อ้ายตึงบ่ยอม หยัง อ้ายจะไปฟ้องพระอินทร์ อ้ายจะไปฟ้องพระอินทร์ สอนคีรีก็เลยบอกว่า พระอินทร์เจ้าขา พระอินทร์เจ้าขา เตวดาขอรับ จ้วยฟังผมหน่อยลอ บุปผาฮ้องไปหายมบาล ผมจะฟ้องพระอินทร์ พระอินทร์เหย อ้าว ศรัทธาญาติโยมเหย ผ่อละ ศรัทธาญาติโยม บุปผาสายชนฟ้องยมบาล ส่วนว่าสอนคีรีไปฟ้องพระอินทร์ โห ซ้ำไปปะใส่วิภารัตน์เปื่องสุวรรณ วิภารัตน์เปื่องสุวรรณ อ๋อ โห ไอ้สอนวิภา เจ้านี่นะ กุ้มขนาดนะ เอาไปกุ้มหยังล่ะวิภารัตน์ ก็กุ้มกะ ไอ้สอนไปฟ้องพระอินทร์ วิภาไปฟ้องยมบาล ส่วนข้าเจ้านี่นะ กึ๊ดแล้วกุ้ม ปัญหาของจาวบ้านเนี่ย วิภาเหย ไอ้สอนเหย ตุ๊กอกตุ๊กใจ๋ บ่มีแก้วแหวนเงินทอง บ่มีรถ บ่มีราง บ่มีตี้ดิน บ่สบาย บ่ปอ บ่มีกู้ บ่มีกิม ฮ่า กึ๊ดแล้วกุ้ม กึ๊ดแล้วกุ้ม โอ้โห นี่อย่างนะหมอวิภารัตน์ ก็มันกึ๊ดแล้วกุ้มนะ ไอ้สอนเหย วิภาเหย กึ๊ดเมื่อใดก็กึ๊ดแล้วกุ้ม กึ๊ดแล้วกุ้ม เฮ้อ บอกว่า บุปผาสายชน สอนคีรี วิภารัตน์ ต่างก็มีปัญหาของจาวบ้าน หลวงพ่อพรภิรมย์ก็เลยบอกว่า เอ้ย ต๋ามใจ๋สูเต๊อะเน่อ เฮ้อ หลวงพ่อจะไปไหน จะไปชมดงดีกว่า เข้าป่าเข้าดงไปชมดงดีกว่า ก้ายหมู่สูเขา ก้ายโลก หลวงพ่อจะแบกกลดไปชมดงละเน่อ ว่า เฮ้อ หลวงพ่อบ่กึ๊ดอะหยังเต๊อะเปิ้นกา โนเว สะเวิร์นเวอร์ หลวงพ่อจะไปชมดงดีกว่า Power off. เรื่องของจาวบ้านแต่ละเรื่อง เดี๋ยวๆ ยมแฮงเนาะ เรื่องของจาวบ้านแต่ละเรื่อง ศรัทธาญาติโยม เรื่องจาวบ้าน เรื่องแต๊ เรื่องว่า เปิงหลวงพ่อพรภิรมย์บอก ก่ำกดไปชมดงดีกว่า นะ ศรัทธาญาติโยม ในเพลงนี้เป๋นเพลงตี้เน้นภาษาไทยโดยเฉพาะ ศรัทธาญาติโยม เพลงชมดงนี่นะ เป๋นเพลงตี้เน้นภาษาไทย ภาษาไทยเนี่ยจะอยู่ในเพลงเนี่ยอย่างนักทีเดียว เน้นภาษาไทย เพลินชมป่าดารดาษ รุกขชาติดื่นดาษไป โน่นพิกุลยอดกุ่นจ้อก้อ ต่อก้านแตกกอละกะกิ่งไกว โด เน้นภาษาไทยขนาดนะ แก้วเกศแกมกัน กลมกันกบกริ่ง เกลื่อนกาดลูกกลิ้ง พันกิ่งคามไก่ รำเจียกขจี ริมจี่ขจร ลินจงต้นจ้อน ขจรชื่นใจ สะตือสะตอติดต่อต้นเต็ง ใบโตลูกเต่ง ต้นเต็งแข็งไต ยางใหญ่ใบย่น กิ่งโยนลูกเยอะ ยางยืดหยำเยอะ ลูกเยอะยางใหญ่ กระทิงเที่ยวท่อง เมียท้องแล้วทิ้ง ทุกข์แทนกระทิง ผัวทิ้งช้ำใจ ละมั่งเดินเมียง เข้าเกลียงตัวเมีย คลุกเคล้าคลอเคลีย เหมือนเมียผัวใหม่ ฝูงแรดช้างร้อง ตามร่องป่าร้าง เจ้าแรดเหลียวหลัง โดนลิงวิ่งไล่ อะหยังก็ เดี๋ยวเนาะ สมันปนเม่น มันเดินเล่นตามหมู่ โน่นหมีตามหมู เข้าสู่กอไม้ โน่นช้างชนกัน แย่งต้นอ้อยช้าง พอแทงฉาดเลือดฉ่าง ช้างดุพอใช้ จิ้งจอก จิ้งจอก ตามจร อะหยังก็เนี่ยเนาะ จิ้งจอกตามจร ตามดอนป่าแจง เรื่องไรไม่แจ้ง ร้องหอนจับใจ นกยูงหางใหญ่ มันลำไม่ค่อยหยุดหย่อน ขยับขย่อนบนยอดลำไย นกเงือกชะง่อน แบกหงอนชะโงก ซบเซาเศร้าโศก สิ้นสุดสดใส โน่นนกกาเหว่า เจ้าบินผวา มาเจอต้นหว้าที่หมายตาเอาไว้ ลูกหว้าร่วงวาย เสียดายลูกหว้า กาเหว่าไม่มา ลูกหว้าไสว กาเหว่าบินมา ทำไมลูกหว้าร่วงหมด กาเหว่าเลยอด สลดหัวใจ โลกนี้อนิจจัง อย่าหวังนึกแน่ ไม่เที่ยง ไม่แท้ ย่อมแปรเปลี่ยนไป กาเหว่าหมดหว้า ก็เหมือนดังข้าหมดหวัง วิมานรักพัง พลาดพลั้งเผลอไผล ต้องใช้ธรรมะชำระบั่นรอน มิให้นิวรณ์มากร่อนจิตใจ เหมือนข้าวหนีเขียว ไม่เกี่ยวหญิงใด ไม่ขอช้ำใจ เช่นกาเหว่าเอย โอ้โห โอ้ เพลงนี้จะเป๋นก๋านเน้นภาษาไทย ตี้ว่าภาษาไทยนี่เน้นบ่หื้อได้ตกได้หยังเลยนะครับ สำหรับเพลงชมดง หลวงพ่อพรภิรมย์เนาะ อาตมาก็ได้นำเอา เป๋นละครประกอบเรื่องของชาวบ้าน มาเล่าหื้อฟังกั๋น ศรัทธาญาติโยมเหย เอามาเล่นกั๋น เอาม่วนบ่ดายเน่อ ศรัทธาญาติโยมอย่าได้ไปกึ๊ดไปเคียดไปจังอาตมาเน่อ อาตมาเอามาเล่นเปื้อม่วนเปื้องานบ่ดาย เอาละ ศรัทธาญาติโยม อาตมาอยู่ก็เหมือนดูง่อมแต๊ วันนี้นะ อาตมาจะลองเปิดสายผ่อเน่อ ใผจะโทรหาอาตมาพ่องวันนี้ มีก่อใผตี้จะลองโทรหาอาตมา วันนี้มาอู้กั๋น อาตมามาจัดใหม่เน่อ 089 214 0135 089 214 0135 โอ้ ข้อความปอมา เอ้า ใผจะโทรหาอาตมาเปิดสายหื้อละเน่อ 0892140135 ดู โอ้ ศรัทธาญาติโยมเหย เดี๋ยวก่อนเน่อ เจริญปอน กราบไหว้สาเจ้า พระเณร ฟังอยู่เน่อ แม่สายทอง แม่นละเจ้า โอ้โห โอ้ นิทานม่วนเนาะ เจ้า ใค่หัวตวย ใค่หัวตวยเนาะ มีอารมณ์ดีเจ้า น่ากะ เจ้า นึกว่าบ่มี ฟังแต่อันนั่นกะ ไอ้หนุ่มผาจ้อกะ ฟังเพลงแต่ปะโถ ฟังเพลงเปิ้นก่อนจั้นม่วน อ๋อ เจ้า ก๋ำลังใจ๋พระเณรเน่อ อ้าว ขอบคุณแม่สายทอง ไปยอเปิ้นเมิน สาธุเจ้า เปิ้นเลิม ไปยอเปิ้นเมิน ขอบคุณแม่สายทอง โอ้ เจ้า แม่ ก็ก๋ำลังใจ๋เจเจตวยเน่อ อ๋อ มากั๋นเมินเจเจตวย น่ากะ ไปยอเปิ้นเมินนะ หนุ่มผาจ้อนะ เปิ้นเลิม มาจาก ไอ้หนุ่มผาจ้อ แล้วจะแซวเปิ้นหยัง เนาะ เจ้า ขอบคุณแม่สายทอง โอ้ มาละ สายใต้เฮาเริ่มแรกมาจากห้วยกาน ห้วยกานมาละเน่อ ศรัทธาญาติโยมเหย ลองโทรมาหา โทรมาละ เจริญปอน แม่สมภัทรเนาะ บ่ได้มาปะกั๋นเมิน น่ากะ น่ากะ เอาไว้รายก๋านเมื่อคืนเนาะ แต่ว่าเปิ้นอนุมัติมาละ แต่ว่าอาจจะเป๋นวันก๋านหรือว่าวันปุ๊ดเนี่ย โอ้ ยินดีแม่สมภัทร ยินดีนักๆ เน่อ อันนี้แม่บัวพัดเนาะ โอ้ หั้น สุมาเต๊อะ แม่บัวพัดเหมือนกั๋น ฟังแล้วก็ได้ฟัง ฟังธรรมแล้วก็ได้ฟัง บ่ได้ฟังคนเดียวแล้วเนี่ย นะ เอา วันก๋านหน้าหรือว่าปุ๊ดหน้านี้ได้ฟังแน่ ธรรมเนาะ ครับ แม่ ประมาณวันเนี้ย แม่ ประมาณวันก๋านหน้าเนี้ย คงจะเรียบร้อยเนาะ ครับ ครับ ขอบคุณแม่บัวพัดเน่อ ก๋ำลังใจ๋ลูกเณรกับดีเจตวยเน่อ ขอบคุณเน่อแม่ ครับ ไหว้สาเน่อเจ้า ขอบคุณ แม่บัวพัด อันนี้เนาะ เสียงเปิ้นคล้ายๆ กั๋นนะ แม่บัวพัดกับแม่สมภัทรนี่เสียงคล้ายๆ กั๋น แม่บัวพัดวางสายหื้อกำ ขอบคุณ ขอบคุณ 993154724 เจริญปอน ไหว้สาเจ้าเณร แม่เสาวลักษณ์ ชัยปราการเจ้า แม่เสาวลักษณ์ ชัยปราการ เจ้า ดีใจ๋นะเจ้าตี้ได้ยินเสียงเณร ดีใจ๋แล้วเนาะ แม่ติดต๋ามประจ๋ำ โอ้ นึกว่ามันจะบ่ได้ยินเสียงเณรละ น่ากำแม่เหย น่ากำแม่เหย เจ้า ว่ะ แม่ดีใจ๋เนาะ ได้ยินนะ ครับ เจ้า เณรปิ๊กมาแล้ว ปิ๊กมาแล้ว กลับมาแล้ว อังคารก่อนแม่ตั้งน้ำมนต์ไว้ ผิดหวัง ผิดหวังเนาะ ผิดหวัง บ่ได้น้ำมนต์ บ่ได้มาสามก๋าน ปวดโทรศัพท์ เจ้า มันจะม่อย เจ้า แต่ละสาย เจ้า แต่ละคืนวันก๋าน มันต้อง เจ้า โทรหากั๋นลุบ ลุบ ลุบ แม่เหย เจ้า ดีใจ๋นะเจ้า ตี้เณรปิ๊กมา ยินดีละแม่ เจ้า ครับ ไหว้สานะเจ้า ครับ ขอบคุณเน่อ เจ้า แม่ แล้วแม่จะรอน้ำมนต์ ครับ ครับ เจ้า เจ้า ขอบคุณแม่เสาวลักษณ์เน่อ หนองบัวชัยปราการ แม่สีทอนไปไหน แม่สีทอนไปไหน หั้น หั้นน่ะ มาแล้ว แม่เพนว่าไปเลย มาเลย เน่อ ก๋ำลังใจ๋เณรเน่อ ครับ โอ้ รักษาบ่หันบ่ออกเน่อ ได้ยินเณรนั่นจาตะกั๋น ใจ๋ดีเนาะ เณรเน่อ ใจ๋ดีเนาะ ก๋ำลังใจ๋เน่อ เดินทางปลอดภัยเน่อ ขอบคุณ เพลงก็ม่วนเด้ เรื่องของจาวบ้านนี่ เพลงก็ม่วนจ้ะ ก๋ำลังใจ๋เจเจเน่อ ไหว้สาเจ้าเน่อ ครับ ขอบคุณแม่เพน แม่เพน มาแล้ว คนสู้ชีวิตมาแล้ว คนสู้ชีวิตมาแล้วเน่อ โอ้ วันนี้สายเหนือสายใต้มาเพียบเลยลุง อัน เดี๋ยว อันนี้ เจริญปอน เจ้า ไหว้สาเจ้าลุงเด่น แม่สีทอน เจ้า โอ้ เป๋นจั๊นเมินแล้วเน่อ น่ากะ ได้ยินเสียงแล้ว น้ำมนต์ก็บ่ได้นี่ อ่ะ เอาไว้โอกาสหน้า ประมาณถ้าบ่วันก๋านก็วันปุ๊ดแม่ ถ้าฟังหื้อดีเน่อ เจ้า ครับ อันเมื่อวันเนี่ยกะ 3 โมงเนี่ยกะ เมื่อคืนนะกะ เจ้า เมื่อคืนนะกะ เมื่อคืนแล้วก็วันพูก เมื่อคืนได้เข้ารายก๋านแล้วกะ ได้เข้าละ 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 แล้ววันพูกแถมวันนึ่ง พูกแถมวันนึ่ง ตุ๊ลุงเปิ้นอยู่โรงพยาบาลน่ะนะ น่ากะ ตุ๊ลุงเปิ้นบ่สบายเนาะ โอ้ กะบ่หันเลย น่ากะ ขออวยพรหื้อหลวงลุงหายไวๆ เน่อ แม่นนะจ๊ะ ขอหื้อหายไวๆ โอ้ แต่ตี้เปิ้นจะได้เข้ารายก๋าน เปิ้นก็คือได้งดงานกู้อย่างน่ะนะเนาะ น่ากะ เจ้า ชัดเจนดีนะลุงเน่อ ชัดเจนเนาะ แม่สีทอน เจ้า ครับ ขอบคุณแม่สีทอน เจ้า ไหว้สาเจ้า ขอบคุณแม่สีทอนนักๆ เน่อ แม่สีทอนเปรมจิต มากั๋น โอ้ เฮาก็ว่า มีใผละก่ะอี้เนาะ 089-214-0135 เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านอาจารย์เด่นลักษณ์เจ้า โอ้ จากตังใด เจ้าค่ะ ฟังอยู่เน่อ ฟังอยู่เนาะ เจ้า อยู่บ่าวโป่งเวียงฝาง แม่พันธุ์เจ้า แม่พันธุ์ แม่พันธุ์ ฟังอยู่ ตั้งแต่เมินเนาะ ท่านเด่นลักษณ์บ่ได้มา น่า กะ หลายอังคารแล้วเนาะ หลายอังคารแล้วนะ สามอังคารปอดี เจ้า ก็ตี้ได้ฟังละ ครับ ได้ยินเสียงแล้วเนาะ ได้ยินเสียงแล้วเนาะ แม่พันธุ์ เจ้า เป๋นก๋ำลังใจ๋เน่อ ท่านอาจารย์เด่นลักษณ์ ครับ แล้วอัน ท่านนั้น ท่านมหาสมชาติ เปิ้นนั้นจัดวันอังคารวันปุ๊ดเน่อเจ้า กะ วัดพระบาทอุดมอะ อ๋อ สถานีวัดพระบาทอุดม วัดพระบาทอุดมเนาะ เจ้า อัน เปิ้นจัดอันบ่ายโมงเถิงบ่าย 2 เจ้า อ๋อ และอัน ท่านนั้น ท่านมหาว่าอัน บอกหื้อท่านอาจารย์เขาว่าเน่ออี้หลอ บอกหื้อเปิ้นจะได้ฮู้อี้หลอ เจ้า เจ้า ยินดีนักๆ นะแม่พันธุ์เน่อ เจ้า เจ้า กราบไหว้สาเน่อเจ้า ครับ เจ้า สาธุเจ้า สาธุ สาธุเจ้า สาธุ โอ้ ฟังก็มาหลายสายแล้วนี่เนาะ โอ้ อ้าว เข้ามาแถม 089-214-0135 อ้าว ใผจะโทรหาอาตมาพ่องวันนี้ ใผ ศรัทธาญาติโยมพ่องก็อาตมาเข้ามาใหม่ ก็เลยบ่ตันได้ตั้งตั๋ว อ่ะ มาแถมเน่อ มาแถม มาแถม 089-214-0135 เนาะ อาตมาก็เอามาเล่นโหมไป อ่ะ ศรัทธาญาติโยมเปื้อคลายเครียด คลายเครียดของศรัทธาญาติโยม เวลาของอาตมามีนักอยู่เน่อ ใผจะโทรเข้ามา ต๋อนนี้ 089-214-0135 อ่ะ โทรมาหาอาตมาได้เลย ศรัทธาญาติโยมอยู่จุดไหนหม่องใด อยากจะอู้จะจากั๋นเนี่ย แม่ปราณี แม่ปราณี มม. ไปตังใด เจริญปอน กราบไหว้สาเจ้า อาจารย์เณรลักษณ์ ฟังอยู่เน่อ แม่สมศรี แม่สม เศรษฐกิจบ้านนันทาราม แม่สมศรี ดีใจ๋ตวยเน่อ ตี้ได้มาออกนะ ปิ๊กมาละแม่ ปิ๊กมาละ เจ้า เจ้า สาธุ สาธุเจ้า ครับ แม่สมศรีเนาะ วัด บ้านนันทาราม เอา ยินดีอี่แม่เน่อ แม่สมศรี สิทธิกิจ บ้านนันทาราม ศรัทธาของหลวงพ่อใหม่ เอา มีโอกาสจะได้ไป ขึ้นไปตางนันทารามเนาะ จะไปไหว้สาหลวงป้อใหม่ หลวงปู่ก่ะ หลวงปู่กำแล้วก่ะ หลวงปู่ใหม่เนาะ หลวงปู่ม่อนใหม่ โอ้ ซึ่งอาตมาได้ปะเปิ้น แต่ว่าอาตมาเป๋นขยมน้อยๆ อะโด จ๋นบ่าเดี่ยวนี้เปิ้น โถ เปิ้นอาวุโสขนาดนะ หลวงปู่ใหม่นี่นะ อาจ๋ารย์สุริยนต์ ธรรมธโร อาจ๋ารย์สุริยนต์นี่เป๋นป้อครูของอาตมา ซึ่งอาตมาได้เข้าขยมครั้งแรกก็หลวงพ่อโยนเนี่ย อาจ๋ารย์โยนเนี่ย สมัยนั้น เจริญปอน เจ้า กราบไหว้สาเจ้า อาจ๋ารย์นิรักษ์ ลืมบอกว่าอันเดือน อันวันพูกเฮอได้มาก่อ วันตี้ 14 อะ โอ้ วันตี้ วัดนันทารามเนี่ย วันตี้ 14 มันจะไปตัดเดือนเก้าเป็งแหมแม่เหย ฮะ มันไปตัดเดือนเก้าเป็ง เออ ถ้าได้มาก็มาปู๊น 24 25 ก็ได้เด้อ เออ 26 นะ มันไปตัด พวกกูจะเปิดกราบ มันไปตัดเดือนเก้าเป็งแหมแม่เหย มันไปตัดวันศีลเหีย ถ้าพวกกูจะเปิดกราบ แล้วก็มีอันนี้ตวย อ๋อ มีโต มีกฐิน ตวยผ้าป่าหยองโฮะ เออ ตวย เจ้า เอาภาษาเน่อ นิมนต์เน่อ ถ้าใค่มาแอ่วนะ ครับ ปี้น้อง ครับ เขาจะมาอยู่เจ้า ลูกลุงอะ ลูกอะ ตุ๊ลุงอะ อ๋อ ลูกของหลวงพ่อโยนเนาะ เออ ลูกหลวง ลูก เมื่อเปิ้นสิกไปกำลอ เปิ้นสิกไป เปิ้นไปมีครอบครัวลอ หลวงพ่อโยน แล้วเปิ้นก็มา สุดท้ายเปิ้นก็มาตี้ผ้ากาสาวพัสตร์ สุดท้ายเปิ้นก็มาอยู่กับผ้าเหลือง มาต๋ายกับผ้าเหลือง มาต๋ายกับผ้าเหลืองนะ มาต๋ายขำตุ๊นะ เออ ศรัทธาญาติโยม หลวงพ่อโยนนี่นะ ซึ่งเป๋นป้อครูของตี้อาตมาเคารพนับถือ เปิ้นไปเป๋นจาวบ้าน เปิ้นก็ โอ้ อาตมาก็ยังนับถือเปิ้นเป๋นอาจ๋ารย์นะ อาตมาก็ยังนับถือเปิ้นเป๋นอาจ๋ารย์อยู่ ก็นับถือเปิ้นมาเรื่อยๆ เนาะ เพราะสมัยก่อนเนี่ยอาตมาฮ้องคอนแซเปิ้นลอ สมัยก่อน อาตมาเป๋นขยมเนี่ยฮ้องคอนแซหลวงพ่อโยนเนี่ย ให้ เออ อาตมาเขานี่ หนังสือจะต๋ากำเนิดนะ เปิ้นมีหนังสือจะต๋ากำเนิดนะ อาตมาเขาไปลู่อ่านของเปิ้นน่ะ เออ เปิ้นฮู้ เปิ้นเลยเอาซ่อนเนี่ย เลยหายแซ็บไปเลย หนังสือจะต๋ากำเนิดเปิ้นนั้นนะ แต่ก่อนเปิ้นมีลอ ก็ไปอ่านคนนั้นคนนี้ โอ้ อายุหมอนั้นตกฟากตะอั้น เออ คิงต๋าย สุมาเต๊อะ ว่าเล่นกั๋น คิงต๋ายแน่ ขี้ต๋าย อายุตะอั้นน่ะ หมอกั๋วก็กั๋วไห้ หลวงพ่อโยนมาแล้ว ผ่อหาป้อสูเขายัง ผ่อหาป้อสูเขายังน่ะ ไม้แส้ไล่ฟาดหัว เออ สมัย 40-50 ปี๋อะ ศรัทธาญาติโยม อาตมาอยู่ อาตมาเป๋นขยมเข้าออกเข้าออกเหมือนกั๋นนะ สมัยนั้นน่ะ อ้าว ใผจะโทรมา โทรมาได้อยู่เน่อ 089 214 0135 089 214 0135 เนาะ ใผจะโทรมา โทรมาได้เลยเน่อ อยู่จุดไหนตังใด เออ อยู่คนเดียวมันก็ง่อมลู่ ศรัทธาญาติโยม อยู่คนเดียวมันก็ง่อมนะ มันก็ง่อมก็เหงา ได้ศรัทธาญาติโยมมาอู้กั๋น ตะกี้กืนจะดี บ่าเดี่ยวนี้ไปตังใดหมด เออ เนาะ ไปตังใดหมด เออ โทรมาแหมรอบก็ได้เน่อ ศรัทธาญาติโยมโทรมาสองรอบก็ได้อ่ะ เออ แถมบ่เมินนี่ก็จะเป๋นก๋านเข้าพรรษา ศรัทธาญาติโยม ฮะ มันสถานีเปิ้นบ่ได้เตื้อ สถานีเปิ้นบ่ได้เตื้อ เออ อันนี้ 5545 เจริญปอน นมัส สการค่ะท่านเณร แม่การดา ค่ะ ไม่ได้โทรนานแล้วค่ะ ก็เลยโทรมาบ้าง โอ้ อนุโมทนานะแม่ โยมแม่ จ้ะ ก็ฟังอยู่นะ แต่ไม่ได้โทร วันนี้เห็นสายว่างก็เลยโทรดู โยมแม่ฟังคลื่นไหน โยมแม่ คะ โยมแม่ฟังคลื่นไหน มันอะไรนะ คลื่นสีขาวอะ คลื่นสีขาวเนาะ จ้ะ โอ้โห ฟังคลื่นสีขาว โอ้โห ทุกวันนี้ฟังในคลื่นสีขาวอยู่ 98 เนาะ จ้ะ โอ้โห 98 ไปถึงหางดงเลยเหรอ อันนี้ตอนนั้นที่เอาแท็บเล็ตไปนี่ก็ครูตั้งให้อะ อ๋อ มันอยู่ใน ดูในแท็บเล็ตนะ อ๋อ ในแท็บเล็ตเนาะ จ้ะ อนุโมทนาโยมแม่ด้วย ค่ะ ค่ะ นมัสการค่ะ คิดถึงนะ จ้ะ คิดถึงนะ จ้ะ จ้ะ อนุโมทนาด้วยโยมแม่การดา จ้ะ ศรีเนตร อันนี้ก็แม่บุญธรรมของน้องเบี้ยวเน่อ แม่การดา สุมาเต๊อะ เปิ้นเป๋นแม่บุญธรรมของน้องเบี้ยวเน่อ เอ้า หล่อหล่อมาจัดเสียงแหบไปติ๊กๆ ศรัทธาญาติโยม เอ้า มันหล่อหล่อมาก้า มันวันใหม่ก้าหา วันพูกก็คงดีอะเนาะ วันพูกอาตมาจะมาแก้ตั๋วหำกำนึ่งเนาะ วันนี้นี่มันบ่ค่อยเป๋นท่าหลายๆ อย่าง มันจะใดหา มันตื่นอย่างนึ่ง แล้วก็มันดีใจ๋ตี้ได้มาจัดอย่างนึ่งนะ แล้วมันตื่นมายตวยอย่างตวย มันก็เลยทำหื้อ คือถ้าอู้ต๋ามอาตมาเนี่ย อาตมาบ่มีคลิปนะ บ่มีคลิป บ่ได้เขียน อาตมาว่าไปด้วยตั๋วเก่านั่นนะ เออ เอาหยังมาว่าด้วยตั๋วเก่านี่นะ อาตมาบ่ได้มีก๋านเขียนไว้ ถ้าของเปิ้นเปิ้นจะเขียนไว้ก่อนนะ วันนี้จะเอาเรื่องอะหยัง อย่างหลวงลุงเปิ้นก็จะมีสคริปต์ไว้ว่า วันนี้เปิ้นจะเอาเรื่องหยังออก วันนี้เปิ้นจะเอาธรรมผูกใดเตสน์เนี่ย อาตมานี่มันบ่มีอะหยัง ศรัทธาญาติโยม มันใส่กั๋นล้วนๆ นั่นนะ 0892140135 0892140135 อ้าว เจริญปอน เดี๋ยวลุงเณร แม่ถามเดี๋ยว วัดดอยหลัง วัดดอยหลังถ้ำกับมัน ตี้วัดสามเณรอยู่นั่นคือตรงนั้นน่ะ วัดดอยหลังถ้ำเนาะ มันก็บ่ไก๋กั๋นแม่ ไก๋นะ บ่ไก๋ บ่ไก๋ มันข้ามโต้ง วันพูกแม่ฮักเขาจะไปแอ่วอะ โอ้ เขาไปแอ่วดอยถ้ำอะ อ๋อ ถ้าไปแอ่ววัดดอยหลังถ้ำก็แวะเข้ามาก็ได้ก่ะ แวะเข้ามาตี้กาด กาดติ๊ดหั้น ถามเปิ้นเต๊อะ ถามเปิ้นเต๊อะ ถามเปิ้นเต๊อะว่าวัดสันเหมืองมีตังใด ถ้าแม่เขามาอย่างใดก็โทรมาหาแหมกำเนาะแม่เนาะ วันพูกวันแม่ทิมของแม่ฮักเขาจะไปแอ่วตี้วัด ตี้ครูบาพันธุ์เนาะ ครูบาพันธุ์ เป๋นครูบาพันธุ์ เปิ้นจะไปแอ่วบ้านนี่ก็เปิ้นอยู่ เกยอยู่เฮาอย่า เปิ้นไปเกยไปกู้ปี๋เนาะ อ๋อ ต้านครูบาเปิ้นก็มาบ้านนั่นแหละของนี่นะ ต้านเปิ้นก็มาเนี่ย เดี๋ยว 2 ปี๋แล้วเปิ้นได้มา มาเป๋นโรคโควิดเปิ้นได้มา เออ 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 เนี่ยครับ เออ จ้ะ เขาจะเที่ยวแล้วไม่ได้มาเดินนะ คอยเปิ้นเปิ้นให้หาเนี่ยเนาะ อ๋อ มาก่ะ ถ้ามา ถ้าเจ้านี่ก็แม่ก็มาแวะหาลูกเณรก็ได้ ถามเปิ้นมาเต๊อะ ถามเปิ้นมาเต๊อะ เปิ้นจะบอกหื้อ ถ้าอย่างใด ถ้ามาอย่างใดก็โทรบอกกำ เบอร์โทรก็มีนี่แล้วเนาะ ครับ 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 ขอบคุณ จะไปตำรวจเขาสัก 4 โมงวันพรุ่งนี้ ครับ เดี๋ยว 4 โมง ครับ ครับ ถ้าแม่ แต่ว่าฉันเนอะ ครับ ก๋ำลังใจ๋เดือนเจ้า ถ้าแม่จะมาก็ ถ้าแม่จะมาก็บ่เกินบ่ายโมงเนอะ เพราะว่าช่วง 2 โมงลูกเณรจะต้องมาเพเนาะ ถ้าจะมาเพก็หื้อมาในช่วงใดก็ได้ แต่บ่หื้อเกินบ่ายโมงเนาะ ไปวัดกันอย่างขนาดวัดอย่างเรานะ อย่างไรมันไม่ได้ หลังถ้ำเนาะ เอ อ นั่นก็ ครับ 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 โอ้ ยินดีกับแม่บัวพัดเนาะ เจ้า ป้าแสนนะเจ้า ขอบคุณเน่อ แม่บัวพัด อันนี้ก็ ถ้าเปิ้นจะมาก็ อย่าได้ก็โทรหาแหมกำเนาะ ครับ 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 เจ้า เอา ยินดี ยินดีแม่ เจ้า เอาแม่วางสายหื้อกำ เออ นั่น ขอบคุณ thank you เออ thank you อะ เวลาอาตมายังเหลือแหมนักอยู่เน่อ เหลือแหม 17 นาที ถ้าใผจะโทรหาอาตมาก็ 089 214 0135 โทรเข้ามาได้เลย ใผจะโทรมาอู้มาจากั๋นเนี่ยนะ วันนี้นะ เออ วันนี้นะ ว่าวันพูกปะกับอาตมาแหมรอบนึ่ง วันพูกก็ 3 โมงเถิง 5 โมงเนี่ยเน่อ วันพูกนี้นะ 3 โมงเถิง 5 โมงก็มาปะกั๋นแถมวันนึ่ง แม่ ยินดีเน่อ แม่บัวพัด เปิ้นว่าเปิ้นจะมาแวะ ถ้าแวะจะใดก็โทรมาหาอาตมากำ เจริญปอน อ้าว จากตางใด หนองเจดีย์ อ๋อ สัญลักษณ์หนองเจดีย์ ป้อหนานสิทธิ์ ครับ ครับ โอ้โห สัญ นี่สถานีไหนนะท่านน่ะ อันนี้ห้วยตองสักเน่อ ข่วงเปาจ๋อมตอง ครับ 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 พอดีอันเปิดขึ้นจับพอดีว่ะ เออ จับพอดีเนาะ ครับ แล่ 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 ป้อหนาน ครับ ครับ เป๋นก๋ำลังใจ๋หื้อท่านกับน้องเจเจนะครับผม อ้าว ขอบคุณเน่อ ครับ วันพูกจะเอาสัญลักษณ์หนองเจดีย์ วันพูกจะเอามาเปิดหื้อ วันพูก เออ มันมีครับแผ่นนี้ฮะน่ะ มี อ๋อ สัญลักษณ์หนองเจดีย์ วันพูกเปิดครับนะท่านนะ วันพูกอาตมาจะเอามาเปิดเน่อ ครับผม ไหว้สาครับ ยินดีป้อหนานสิทธิ์เน่อ ป้อหนานสิทธิ์ แม่ใบกุณากร เปิ้นว่า เอ๊ะ สัญลักษณ์หนองเจดีย์นี่นะ มันหาฟังเขียม เดี๋ยววันพูกจะเอามาเปิดหื้อเน่อ เออ เออ เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน่อ เป๋นก๋ำลังใจ๋หื้อเน่อ แม่ขันเกี้ยวกา เจ้า แม่ขันเกี้ยว แม่แก่นเจ้า แม่ขันเกี้ยวจ้างเครื่องบน เออ แม่ขันเกี้ยวตังสาม โอ้ เป๋นก๋ำลังใจ๋หื้อเน่อ ครับ แม่ขันเกี้ยวเป๋นก๋ำลังใจ๋หื้อเนาะ โอ้ ตั๋วแทนของอำเภอแม่แจ่มเนาะ ยินดีเน่อ แม่ขันเกี้ยวเน่อ เจ้า ไหว้สาเจ้า ยินดีเน่อ แม่แจ่ม หนานนัดเน่อ ไปอยู่ไหน เออ หนานนัทสิทธิ์ เออ ไปอยู่ไหน โทรมาหากั๋นพ่องเน่อ หนานเน่อ หนานนัทโทรมาหากั๋นพ่องเน่อ แม่แจ่มนะ จ้างเครื่อง วัด เปิ้นอยู่บ้านผาเพิ่ง ผาเพิ่งจ้างเครื่องเหมือนกั๋น นี่ลอ โทรมาหากั๋นพ่องเน่อ เนี่ย ศรัทธาญาติโยม อาตมาภาพก็ชอบอู้ชอบแหย่ศรัทธาญาติโยมหยัง เปื้อว่าศรัทธาญาติโยมก็ได้อู้ได้จ๋าได้ใค่หัวกั๋นพ่อง เออ อู้กั๋นหนัวใค่หัวกั๋นม่วน อาตมาภาพก็แหย่กั๋น บ่ได้ปะ บ่ได้ปบกั๋นก็อู้กั๋นแหย่กั๋นไปพ่อง ก็เดี๋ยวเปิ้นตึงโทรมา มันตึงมีเอี้ยลอ อาตมานะ มันบ่มีแก่นบ่มีสารหยัง ศรัทธาญาติโยม เออ เหลือเวลาแถม 13 นาที เอา ใผจะโทรมาหาอาตมา โทรมาได้เน่อ 0892140135 0892140135 ถ้าจะได้ก็ วันนี้สายก็บ่ใค่กืนเต้าใด เออ เจริญปอน ครับผม ไหว้สาครับอาจารย์ โอ้ อันตุ๊ปี้โอมกา ค ครับผม แม่นแล้วครับ โอ้ ไหว้สาครับผม ฟังอยู่นะครับ วันนี้มาแตนหลวงลุงนะครับ ครับ มาแตนหลวงลุงครับ อ๋อ มาแตนท่านพระครูครับ แตนท่านพระครู อ๋อ ครับ วันพูกแถมวัน ครับ ฟังอยู่ครับ ครับ ครับ โอ้ ผมเป๋นก๋ำลังใจ๋หื้ออาจ๋ารย์นะครับ ครับผม เป๋นก๋ำลังใจ๋หลวงพี่เหมือนกั๋นนะครับ ครับผม ครับผม ขอบคุณหลวงพี่ครับ ไหว้สาครับ หลวงพี่โอม หลวงพี่โอม วัดต้งโป่ง พระกฤษกร กิติรัตนเมธี วัดต้งโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่ง จังหวัดละปูน นี่ก็เป๋นบ้านของโยมป้อโยมแม่บุญธรรมของอาตมาแถมต้านนึ่ง ป้อเมืองเกี้ยว แม่มาลี กันทาส้ม บ้านโยมป้อโยมแม่อาตมาก็มีปู๊นเหมือนกั๋นนะ อาตมานี่มีป้อแม่บุญธรรมหลายคน ป้อแม่บุญธรรมของอาตมานี่นะ แต่ส่วนมากจะเป๋นแม่บุญธรรม เปิ้นว่าสตรีอุปถัมภ์ อาตมานี่จะมีแม่นัก อาตมานี่นะ มีแม่นัก แม่บุญธรรม เปิ้นว่าสตรีอุปถัมภ์ มันนักเลยอะ ผมว่า ผมมีแม่ฉันเป็นที่กรุงเทพฯคนเดียว นี่ก็เอาละกะ เอาอย่างนัก เอาอย่างนัก มีก่อหา 0892140135 ถ้ามีก็โทรเข้ามาเน่อ เหลือเวลาแหม 12 นาที 11 นาทีอี้เต๊อะ ถ้าใผจะโทรหาอาตมา จบจากรายก๋านอาตมา ก็จะเป๋นรายก๋านของต้านผู้ก๋องชัยพร พิมพ์สมุทร ต๋อนนี้เปิ้นมาท่าอยู่ละ ศรัทธาญาติโยมอยากจะฟังเพลงเก่าเพลงใหม่ เพลงเก่าเพลงใหม่ นะ เพลงไทยสากล เพลงลูกกรุง เพลงไทยสากล หรือว่าเพลงสากล สากลนี่ มันขอไปตั้งครับ มันเป๋นยาก ถ้าว่าญาติโยมอยากจะขอเพลงสากลเก่าๆ นะ มันจะม่วน ยุค 90 น่ะ ยุค 90 น่ะ ป้าป้ากา วันเวย์หมากฝรั่งกา นี่นะ เพลงวันเวย์หมากฝรั่งนี่ก็ม่วนเหมือนกั๋น วันเวย์ซิเข็ด วันเวย์หมากฝรั่ง หรือว่าหลายดาวดาราย หลายดาวดารายกา ซันไชน์เดย์กา ชาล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 า เนี่ย แบล็คซูเปอร์แมน เนี่ย ถ้าลองขอมา ถ้าว่าต้านผู้ก๋องเปิ้นมี เปิ้นก็จะเปิดหื้อ อันหมู่ตี้อาตมาว่านี่นะ แต่ถ้าเปิ้นบ่มีก็บ่ว่ากั๋น เอ๊ะ 9226 เจริญปอน สวัสดีเจ้า ลุงเณรเจ้า จากตังใดแม่ อ๋อ แม่อยู่สันป่าตองนี่เจ้า สันป่าตองบ้านหยังหา บ้านไฮ่ประจ๋ำโฮงเนี่ยเจ้า อ๋อ บ้านไฮ่อะ เจ้า บ้านไฮ่ประจ๋ำโฮงเนี่ยเจ้า บ้านไฮ่ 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 อันฮิมเกาะเก๊าฮะกะ เจ้า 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 ว่าอัน โอ้ แม่ก็บ่ได้โทรมาสักเตื้อ เนาะ เอาไปก็ฟัง เปิดฟังตลอดอะเจ้า วันนี้โอกาสดี แม่จื้อแม่หยัง แม่จื้อแม่หยัง โอ้ แม่วันเพ็ญเจ้า แม่วันเพ็ญเนาะ แม่อาตมาก็เป๋นคนเกาะเก๊าเหรอ เจ้า แม่อาตมาก็เป๋นคนเกาะเก๊าเหรอ แม่อาตมาก็เป๋นคนเกาะเก๊ามาก่อนนะ แม่อาตมาอยู่สะหลีเกาะเก๊านะ อาตมาก็มีลูกครึ่งนะ อ๋อ เจ้า เจ้า แม่อาตมา เอามาจากบ้านไฮ่เลยกลับไป แม่อาตมาก็เป๋นคนเกาะเก๊าหั้นนะ อ๋อ เจ้า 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 ก็ผ่านเนี่ยจ้ะ อันวัด อันหยังก็ศรีอรุณเนี่ย น่ะกะ ศรีอรุณ บ้านไฮ่ เจ้า แต่ก่อน เจ้า อาตมาก็ไปเลิงอยู่ปั้วโล แต่ก่อนก็ไปเลิงอยู่เกาะเก๊าอะเหรอ เจ้า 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 อา อาตมาเขานี่มัน แม่อาตมาป้ออุ๊ยเนี่ยเป๋นคนสะหลีก่อเก๊าหมดอะ อ๋อ เจ้า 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 เขาว่าอันฟังเปิ้นตลอด เฮาบ่ได้โทรสักเตื้อเนาะ มันโอกาสดีสายว่างก็เลยโทรมาให้ถาม เมื่อคืนก็ต้องฟัง แล้วก็หายไปหลายอังคาร หาย นะเจ้า หายหลายอังคารนะ อาตมานี่ก็ เจ้า เนาะ แม่เป๋นคนก่อเก๊า แล้วก็แม่บุญธรรมเป๋นคนจ้างกระดาษ เนี่ย แวดวงบันเทิง แวดวงบันเทิงน่ะแม่ แม่บุญธรรมเนี่ย แม่บุญปอนเนี่ย แม่ก็หมด แม่บุญปอน อุบคำเนี่ย บ้านจ้างกระดาษเนี่ย เนี่ย แม่บุญธรรมอาตมา เจ้า เจ้า เนี่ย มันบ่ไกลกั๋นนะแม่ มันข้ามไปข้ามมากั๋นเนี่ย แม่น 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 เนี่ย มันจ้างกระดาษมันมีตางเหนือนี่เหรอท่าน น่า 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 แล้วของเขานี่มันจะมีตะวันออก ค่ะ แล้วก็มันจะมีแม่กุ้งหลวง แม่กุ้งน้อยอ่ะ ผ่านค่ะ ผ่านกั๋นไปค่ะเจ้า ผ่านกั๋นไปฮะนะ เจ้า อ๋อ จั้งมาบ่อยก่อเจ้า จั้งมาก่อ โอ้ มากะ อาตมาไปอย่างเจือ อ๋อ เจ้า ฮู้จักป้อวิรุณก่อครับ เณรลองถาม อ๋อ เจ้า เจ้า อันนี้ก่อนเนาะ ก็บอก เอา อย่าง ยินดีแม่เน่อ ยินดีแม่วันเพ็ญเน่อ เวลาอาตมาหมดพอดี ครับ เจ้า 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 เอาละ ศรัทธาญาติโยม เวล่ำเวลาอาตมาหมดปอดี อย่างตี้อาตมาว่าตะกี้ จบจากรายก๋านอาตมาภาพ ก็เข้าสู่รายก๋านของท่านผู้กองชัยพร กำเดียวศรัทธาญาติโยมจะขอเพลงหยัง เพลงเก่าเพลงใหม่ ถ้ามีเปิ้นเปิดหื้อ เพลงไทยสากล เพลงสากล ใผใค่ฟังวันเวย์หมากฝรั่ง ก็ขอเข้ามาเน่อ วันเวย์หมากฝรั่ง ก็เดี๋ยวถ้าว่าท่านผู้กองเปิ้นมี เปิ้นจะเปิดหื้อนะ เพลงวันเวย์หมากฝรั่ง เพลงป้าป้า ไร้ดาวดาราย อาบายดีบี้ เนี่ย เพลงรัสปูติน อย่างนี้ เปิ้นถ้าว่าเปิ้นมี เปิ้นจะเปิดหื้อ อ่ะ ศรัทธาญาติโยม วันนี้อาตมาภาพก็ขออำลาศรัทธาญาติโยมไปก่อน ไว้วันพูก 3 โมงเถิง 5 โมง ก้อยมาปะกั๋นใหม่ วันนี้โจคดี โจคเป๋นของศรัทธาญาติโยมทุกท่าน อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง